ธรรมะสู่ใจ๋ยามแลงเพื่อสันติภาพ ไขจ๋าพุทธวจนัง กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้จักไขจ๋าสาระธรรมมาเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนแห่งองค์พระสัมมาสัมพุทธะ หื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่บ่ได้ข้องคำ ขยายสาระธรรม หมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ หลวงพ่อท่านพระครูวิชุวัฒน์ วรกิจโจ ท่านผู้รักษาการแทนเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการคลื่นวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขอนมัสการถวายความเคารพ อาจารย์ท่านพระครูอภิวัฒน์วิกรม พระอาจารย์บรรยง อภิวัฒโน ท่านเจ้าอาวาสวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ บัดนี้ท่านได้หื้อโอกาสทางเกล้ากับผม อาตมาภาพได้เข้าสู่รายการแสดงพระธรรมเทศนารายการสารธรรมยามแลง ช่วงมรดกธรรมพื้นเมือง สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา คลื่น FM 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก แล้วก็ยังมีเครือข่าย 89.0 บ้านต้งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ยังมีคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม มนต์เสียงธรรมแม่แจ่ม แล้วก็ศรีปันเงิน วัดศรีปันเงิน อำเภอสันป่าตอง ในโอกาสได้ออกรายการธรรมะ ลิงก์สัญญาณไปทุกคลื่นวิทยุ ดังตี้ได้กล่าวมานี้ วันนี้ท่านอาจารย์พระครูอภิวัฒน์วิกรม ท่านพระอาจารย์บรรยง อภิวัฒโน ได้ทักทายในไลน์และเมสเซนเจอร์ แล้วก็ได้โทรศัพท์ไปหายังเปิ้นว่า วันนี้ขออาตมาภาพได้เตสน์ธรรม 2 ชั่วโมงรวดเลยเน่อ ก็เลยว่าต้องฮับปากฮับกำ เนื่องจากว่าในสัปดาห์วันตี้ 14 กันยายน ธรรมผูกตี้ 8 ก็บ่ได้เตสน์ เพราะว่าจะมีก๋านมีงาน ดังตี้ท่านได้ฮับทราบในช่วงเจ๊าตี้อาตมาภาพได้บอกกล่าวว่าเป๋นกิจกรรม ฮอดเดือนกันยา ตานหาปี้หาน้อง หาป้อหาแม่ คลื่นวิทยุทั้งหมดทั้งมวลจะไลฟ์สดนะ ผ่านทางคลื่นวิทยุ ผ่านทางเฟซบุ๊ก ในส่วนของ 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเชียงใหม่นี่นะ แล้วก็คลื่นวัดทองสัก ในส่วนของมนต์เสียงธรรมอำเภอแม่แจ่มตวยนะ ระบบจะมีก๋านไลฟ์เฟซบุ๊ก เพื่อตี้จะหาเงินปัจจัยสมทบในกาละตี้จะได้แป๋งได้สร้างศาลาพระศรีสองเมือง ตี้ดอยนางแก้ว ต้านพระครูตี้ได้เตสน์กู้กั๋นวันนี้เปิ้นก็คงบ่ได้มานะ เกยตั๊กตายเข้ามาในเฟซบุ๊ก ในเมสเซนเจอร์ว่า ตั๊กตายว่าเตสน์ธรรมม่วน แล้วก็หื้อจะกึ๊ดว่าเตสน์ไปเลยสองผูกอีกอะ กับต้านพระครูวรธรรมนาถนะ ต้านเจ้าอาวาสวัดหนองเหี่ยง อำเภอดอยหล่อ จังหวัดเจียงใหม่ เตสน์กู้กั๋น นะ อาตมาภาพเตสน์บ่าย 3 โมงเถิง 4 โมง บ่าเดี่ยวนี้จะได้ขอบอกกล่าวกับอุบาสกอุบาสิกาตี้ฮับฟังว่า วันนี้อาตมาภาพเป๋นรอบเหมานะ ฟังธรรมะในผูก 7 และผูก 8 นะ ผูก 7 และผูก 8 ซึ่งในธรรมละอองพระเจ้าดินเหนียวผูกตี้ 8 นี้ ก็มีเจ้าภาพเจ้ากั๋น ในโอกาสวันนี้ก็คือคุณแม่จันทร์เพ็ญ คำโพธา นะ แม่จันทร์เพ็ญ คำโพธา ซึ่งในโอกาสวันนี้นั้นได้ปู๋จากั๋นเตสน์กั๋นธรรม อุทิศบุญกุศลฝากไปเถิงยังแม่แก้ว สิรินันทา อันเป๋นมารดา เป๋นผู้อุปการะคุณบุพการี ได้ทำบุญ บ่ฮู้ว่าคุณแม่จันทร์เพ็ญ คำโพธา ได้ร่วมปู๋จากั๋นเตสน์ในละอองพระเจ้าดินเหนียวผูกตี้ 7 นี้ อยู่ตังบ้านตังจอง อย่างใดก็ทักทายเข้ามาเน่อแม่เน่อ ได้ร่วมปัจจัยปู๋จากั๋นเตสน์ในครั้งนี้ 1,000 บาท แล้วตะกี้ก็ทักทายไปยังคุณโยมเฟซบุ๊กกล้วยหม่ำกับข้าวนึ่งนะ คุณโยมก็ได้ทำก๋านทักทายว่าได้ไปทำบุญตี้ยกพระเกศโมลี พระเจ้าแสนแซ่ วัดอันยางกวงเมืองเจียงใหม่ ก็ได้คงจะได้เตรียมตั๋วตี้จะฮับฟังพระธรรมเตสนาในเวลา 16 นาฬิกาจ๋นเถิงเวลา 17 นาฬิกา ญาติโยมต้านตังหลาย ก็มีเจ้าภาพคุณโยมจันจรัตน์ แจ่มกระจ่าง ในนามเฟซบุ๊กกล้วยหม่ำกับข้าวนึ่ง ในโอกาสกาละบัดนี้นะ ญาติโยมต้านตังหลาย ในโอกาสธรรมละอองพระเจ้าดินเหนียวในผูกตี้ 6 ตี้ผ่านมา อาตมาภาพจะได้สรุป เพื่อเป๋นก๋าน เปิ้นฮ้องว่า เกริ่นนำเหียก่อนนะ ถ้าเป๋นก๋านสอนก็ว่านำเข้าสู่บทเฮียนเหียก่อน ก่อนตี้จะเตสน์ธรรมนะ ญาติโยมต้านตังหลาย ต่อไปเนี่ย ญาติโยมตังหลาย ซึ่งในรุ่งเจ๊านางจันตกุมารก็หื้อภรรยาเนี่ย ได้ตกแต่งขันครู นางก็บ่ฮู้ว่าจะหาหมากเมี่ยงบุหรี่ตี้ไหน ไปขอบ้านไหนก็บ่ได้ สามีของนางจึงบอกนางหื้อไปเอาก้นบุหรี่มาทำเป๋นขันครู ใส่บนหิ้ง จากนั้นจันตกุมารก็ขึ้นขันครูไหว้ครู ขอหื้อมาจ้วยกั๋นสร้างพระพุทธรูป จากนั้นเขาก็ลงมือปั้นพระพุทธรูป วันนั้นเขาก็จับดินเหนียวปั้นขึ้นมาด้วยครูบาอาจ๋ารย์มาสิงสู่ในร่างต๋น ปั้นบ่นานเต้าใดก็เป๋นพระพุทธรูปดินปั้นออกมาอย่างงาม มีผิวพรรณวรรณะผ่องใส กระทั่งสามคนยังอดยกมือขึ้นไหว้บ่ได้ เพราะสวยงามเหลือเกิน จันตกุมารเมื่อปั้นพระพุทธรูปเสร็จแล้วบ่มีทองคำมาติดประดับประดาองค์พระ จึงไปทูลไหว้สายังพญาเจ้าเมือง พระองค์บ่หื้อกับดูถูกดูแควนว่า บ่เกยได้ยินว่าเอาดินเหนียวมาปั้นพระพุทธรูป ได้ยินแต่ว่าเอาทองเหลือทองแดงมาทำพระพุทธรูปเต้าอั้น และพระองค์ก็ยังถามบ่หื้อจันตกุมารนำพระพุทธรูปมาร่วมฉลองกับพระธาตุของพระองค์ ไล่หื้อไปไหว้พระธาตุเก่าแตกหักนอกเหนือตังโน้น เขาได้ฟังเช่นนั้นก็ฮ้อนใจ๋เสียใจ๋เป๋นอย่างมากตี้เกิดมาจ๋น แม้พญาเจ้าเมืองก็บ่หื้อร่วมทำบุญโดย ซ้ำไล่ตะเพิดตะเพิดไป นะ ปู๋จาพระธาตุเก่าปู๊นนะ เขาก็ซ้ำใจ๋ในส่วนของบุญตี้จะเกิดกับต๋นตั๋ว เขาก็ร้องห่มร้องไห้เดินกลับบ้านไป เรื่องนี้ภรรยาแม่เศรษฐีก็ฟัง นางก็ปลอบใจ๋เขา ก็ทำบุญต๋ามฐานะของต๋น และด้วยอำนาจบารมีของบุญตี้จันตะกุมารจักทำหื้อทองคำเปียวมาติดองค์พระ จึงทำหื้อต๊าวสักกะเทวราชมีแต้นอาจบรรทุกัมพล แข็งกระด้างขึ้น พระองค์ก็จึงรู้ด้วยทิพยเดช พระองค์พร้อมด้วยนางสุธรรมา นางสุจิตรา และนางสุนันทา นางสุชาดา แปลงก๋ายเป๋นคนชรา ลงในโลกมนุษย์ เดินถือไม้เต๊าเข้าไปในวังไปขอเอาดอกไม้ร่วมทำบุญกับต๊าวพญา พระองค์ปฏิเสธ เพราะเห็นว่าเป๋นคนแก่คนเฒ่าเหม็นสาบ จึงไล่หื้อไปทำบุญกับชายตุ๊กตะตี้พระธาตุเก่า เมืองนอกปุ้น ต๊าวสักกะละ นะ ซึ่งแปลงเป๋นคนเฒ่าชรา เหล่ามเหสีทั้งสี่ จึงเดินออกจากวังไปต๋ามหาบ้านจันทกุมาร กระทั่งถึงแล้วเขาก็ต้อนรับชายชราแปลกหน้าและคณะอย่างดี พูดจาอ่อนหวานถามสารทุกข์สุขดิบ แล้วก็หื้อพักในก๋านในต๋ามอัตภาพตลอดคืน รุ่งเจ๊าท้าวสักกะ นะ ท้าวสักกะในร่างของคนแก่ก็เกงถามหาพระพุทธรูปดินเหนียว เขาก็เอามาหื้อดู เขาก็บอกว่าอยากติดทองคำเปลว แต่บ่มีเงิน ไปขอพญาขัตติยาปรราชาก็บ่หื้อ กลับไล่หื้อไปถวายตี้พระธาตุเก่าเมืองนอกปุ้นนะ ญาติโยมและต้านตังหลาย อันนี้เป๋นใจ๋ความต๋อนของตี้หกนะ ต๋อนตี้หก หรือว่าผูกตี้หก ดังนั้นแล้วญาติโยม วันนี้เฮาต้านตังหลาย ก็จึงติดต๋ามกั๋นเน่อ อาตมาภาพจะได้เตสน์เตสนาธรรมผูกตี้เจ็ดและผูกตี้แปดนะ ผูกตี้เจ็ดและผูกตี้แปดไปตวยกั๋น แต่จะขอพักยั้ง กิ๋นน้ำกิ๋นหยังเหียก่อนก็ได้นะ ญาติโยมก็ฟังเพลงบรรเลงรอกั๋นไปนะ ญาติโยมและต้านตังหลายก็จะเป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ซึ่งวันนี้หมายมีคณะต้านเจ้าภาพ คุณโยมแม่จันเพ็ญ คำโพธา จากบ้านต้าข้าม ต๋ำบลแม่เฮีย อำเภอเมือง จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเก๊าเจ้าศรัทธา ได้ปู๋จาธรรมเตสนาผูกนี้ จตุปัจจัย 1,000 บาท ก็ขออนุโมทนาขอบคุณ เป๋นก้าอินเทอร์เน็ต ก้าไฟฟ้าวัดวาอาราม ส่งลิงก์ไปเถิงยังต้านพระคุณเจ้าทั้งสามสถานีตี้อาตมาภาพได้ออก แล้วก็ยังเป๋นทุนเล่าเรียนของพระภิกษุสงฆ์องค์สามเณร ใจ๊สอยต๋ามเจตนารมณ์ของทางพระเจ้าพระสงฆ์ตี้บรรดาญาติโยมได้ฮับเป๋นเจ้าภาพ ก็จะแผ่บุญกุศลนี้ ติดต๋ามกั๋นไปเป๋นบุญกุศลเน่อญาติโยมและต้านตังหลาย ในโอกาสนี้อาตมาภาพก็จะได้เริ่มต้นธรรมเตสนาในผูกตี้เจ็ด ละอองพระเจ้าดินเหนียวนะ ก็เรียนเชิญเจริญพรญาติโยมต้านสาธุชนต้านตังหลาย ได้น้อมโสตสดับตับฟังก๋านฟังพระธรรมเตสนา ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา อินตะสะโก เตวะราชา สุธัมมา สุนันทา สุจิตตา สุจาตา จัมปูทิเป เอกราชโน มานะโว สุขะโต โพธาโลโป จันตามุรามาริยามาตา ติเอกราชา ขันติยาปาลาสุวรรณา มายังมหาเศรษฐิติเน อโหสิ สาธโว ฟังดูสัปปุริสะตังหลาย อากะสะโก เมื่อนั้นต๋นอินตาเจ้าฟ้า อันกะเปตนาลงมาสู่โลกาลุ่มใต้ มีปีติใหญ่ยินยอม จึงย้องพระนานมมือใส่เกล้าว่า เฮาเจ้าอาข้าก้อยพิจารณาจวนกั๋นหา คำแดงมาใส่พระเจ้าต๋นใหม่ ดิ้นเหนี่ยวควรรีบเร็วอย่าจ๊า 15 ค่ำใก้เข้ามา ปาและลงขันอาสาเซาะไซ้เอา จ๋นได้คำแดงเจ้าจอมแป๋ง จมจื้นยอยกยื่นสาธุก๋านกับภริยา ผ่านเมียมิ่งใจ๋น้อมเล็งในบุญ ยออัญจุลีตูนตั้งเก๊า สุขเปิงเจ้าบุญหลวงอันได้ จักจุงตั๋วข้าสู่ฝั่งกำนานิพพานา ข้าสองลาเดือดร้อนขอสุขเปิงอาจย้อนสมปาน หื้อองค์คานพุทธรูปเจ้าอย่าหมองหม่นเศร้าติดมา ยังติดคำแดงเมื่อนั้น อินตาแป๋งปู่เฒ่าฮับกำมาเจ้าว่าดีดี จึงบอกเตวีตังสี่ตางได้ตี้จักได้คำ หื้อเร่งกระตำโดยรีบวันตาน ก็ถีบใก้มาก๋านแสวงหาหื้อได้พร้อมกั๋นเซาะไซ้เล่าลาว่าอั้น ยามนั้นนางเศรษฐินีมีเจตนาดีกว้างใหญ่ มีแผ่นผ้าใหม่สีขาวบริสุทธิ์บ่าวพลา อันมีความบริสุทธิ์เปล่าสะอาดว่านึ่ง เป๋นขนาดประมาทใสขันมาวังส่องนาว่าผู้ข้าขอหอมบุญ กับเจ้ากุมารจายแกว่นเอาไว้เป๋นก้าแผ่นคำแดง ยกสองแขนยงเอาไว้ ขอหื้อข้าได้ส่วนนาบุญ เจาะผ้าตุ้นต่างเกลาถวายแก่เจ้าอินตาเตวราชาฮับเอาแล้ว ด้วยใจ๋ผ่องแผ้วเกษมศรีปันปอนดีแก่แม่เฒ่า อย่าตุ๊กข์โศกเศร้าโรคา มีตี้ข้าอายุยิ่งโยชน์ ป๊นจากโต๊กเคียงขี เป๋นเจตนาดีมีอันใหญ่ มีใจ๋ใฝ่หอมตาน กับตุ๊กตะกุมารร่วมสร้างบุญใหญ่กว้างเกิดมีมา กั๋นคุณอินตาปันปอนแล้วจอด อันว่าต๋าแม่บอดก็ลวดหายดี ต๋าดำมีส่องแจ้งใสดังแว่นแวววาวไว ผิวก๋ายใสเลือกกว่าเก่า เนื้อตั๋วเท่ากับมีวาน หันโสภณแต่เล่าลอกงาคาบเฒ่าเป๋นสาว หน้าต๋าบ่าวสะอาด นางก็ขวาดฮู้ยังต๋น มีใจ๋จมบานแต่ใส ผลเกิดได้ตันต๋า จึงมีวาจ๋ากล่าวต่อว่า ดูราเจ้าหน่อหล้าตังสอง กูหากทะลองลองดูแล้ว อันนี้หากต้นนาหน่อแก้วมักขาวาน บ่ใจ้คนสามัญปากงาเป่า อย่าอวดอู้เล่ายังใผเต๊อะลูกเหย ว่าอั้น อันทะในกาละนั้น ส่วนอันว่าอินตาต๋นวิเศษ อันกับเปรตหน้าเป๋นคน จึงมีอานิสงส์กำกล่าวว่า เซิ่งหมู่นางเต๊าจอมมา ว่ากวนเฮาลารีบย่างไปหา ยังกิ๋นนาจ๊างมาเอาคำมาติดยังพระเจ้า ของตุ๊กตาหนุ่มหนอนเน่าดินเหนียวไปกั๋นเร็วอย่าจ๊า แล้วปิ๊กปอกหน้าคืนมาสู่มัคคลาตูบน้อย เฮาจักตังสี่ก้อยไปหา เมื่อนั้นต๋นอินตาปู่เฒ่าถือไม้เต๊าและปาธง แล้วยกตี๋นลงมาจากตูบ สุบกุบมาลูบใบหลวง ย่างเตียวขวางปั่นกวางเข้าออกจากข้างจอมตาง ปาสีนางไต่เต้าจ๋นทะลุลอดเข้าเวียงใจ๋ แบ่งปั๋นกั๋นไปแอ่วสอด ส่วนว่าอันว่าเจ้ายอดอินตา สะปายโถงปาตัดยาบ หอมจาบกาบนาลงกดนาตั๋ว บ่หมดโศกโขกไอโคกโขกคักขากก้ายเหม็น ผ่อหันเอ็นจุเส้นโยงงานย่างเต้นเตียวไปเถิงคุ้มใน เศรษฐีใหญ่ว่าต้านใค่จ้างก๋านสร้าง ข้าเฒ่าหล่อฟังอยู่แล ขอจะปากฟู่กำมา ข้าเฒ่าจะลาแอ่วกิ๋นจ้าง เจตนาอ่างแสวงหา ใค่ได้คำแดงแป๋งก้าขอบมา ขอบอกหื้ออ่างข้ายังก๋าน แล้วก็จักอดสา ต้านข้ามสู่เศรษฐีฟังกำอู้อินตา จึงกล่าวว่า ดูหลวงผู้เฒ่าบ้านเฮือนเย้าอยู่ตางใด ฮู้ว่าอยู่ไก๋กาว่าไก๋ ข้าบ่ได้เกยหันเฒ่าหลวงหลันปานอี้ ขอบอกกล่าวจี้ปันนาหลานอยู่หนใน อันข้านากล่าวใค่ฮู้ข่าวยังความ เฒ่าซุ่มสามขมเต้าหลานลูกเต้าหลวงบ่มี กาว่าหนีเข้ามาจากบ้านลุงนี้ ต้านเฝ้าเกหา บ่ควรเตียวมาสอดสอดประสงค์จอดยังก๋าน ยามนั้นสักกระพราหมณ์ได้ยินแล้ว ต๋นหน่อแก้วก็ไขจา ว่าดูราเศรษฐีเหยผู้ใหญ่ ป้อเฒ่านี้ใค่ยอตาน ซ้ำเป๋นคนพาลกั๋นอยาก เขาว่าน้ำหากบ่มี จีวิตอินทรีย์ก็ใก้ก๋ำหนดไว้วันต๋าย ลุงจึงขวนขวายเซาะเซาะจ๋นมารอดเถิงตาม ใค่ได้คำสักหน่อย ลุงนี้ป้อยจักเอาหอมตาน กำว่าจันตะกุมารคนอยาก อันจึงใบ้บากนามหา อันว่าบ้านลุงนั้นนาบ่ใจ้ไก๋ใก้ และก็ได้แต่สะระจ้อยวอยอยู่ขอบห้วยตี๋นดอยปู๊นเล่า สักไม้เต้าแสวงคำ จึงมากระทำก๋านฮับจ้างหลาน มีก๋านงานสร้างอันใด เศรษฐีจึงไปบอกว่า ใค่ได้ไม้ต้า 3,000 แล้วเมื่อเอาว่ามันมาสร้างรั้วรอบบ้านเกหา กั๋นว่าลุงผู้ชรา เยียะได้แล้วก๋ำหนดก้าไว้เป๋นคำ 3 บาทนา ตำปั๋นยื่นบ่หื้ออื่นเหมือนนาจานั้นแลนา เมื่อนั้น อินตาสักกะละพราหมณ์แก่จึงกล่าวว่า แต๊ดีหลีเจ้าหลานลุงจักจัดก๋านฟันนาหื้อได้ 3,000 ไม้ต๋ามก๋ำหนดนา กั๋นนาบ่โพดกูก็บ่เอาก้า แล้วก็ตนเจ้าฟ้าอินตา ก็วางโถงป๋าและไม้เต้า เฒ่าวุ้มมาเบาว่าเหลียวปัน กำพร้าพลันนากับไม้เต้า เยียะดูกงาเดาละเหล็ก ฟันบันนาฟันปานปิ๊กปิ๊กกะกาก ได้ไม้หาก 3,000 แล้วก็เสี้ยงผ่าฟันบ่พาก ต๋นติ๊บหากเลี้ยวปันมายามใด บ่ตันหันตันฮู้ ไม้ก้องหากั๋นอยู่สามปาน เถิงตะวันยามลาค่ำ ลุรอดหน้าจ๋ำมาเรียนเศรษฐี 3,000 ปอดีบ่ขาดถูกต๋าม ขนาดกับมานนท์นาตันนาปัน และก็เขายินอัศจรรย์แต๊เล่าว่า ดูผู้เฒ่านี้แก่นดูไว เลี้ยวตันใจ๋แต๊ใส่ 3,000 ไม้มันฟันมา เอาปอวันเดียวก็ดี สักกะว่าบ่ใจ้ยังคน เป๋นผีเอาต๋นกับเปรตเนรมิตเหตุหื้อหันไม้ 3,000 วันเดียวฟันได้ก้องก่อไว้ข่วงบ้านเศรษฐี งืดใจ๋ดีหลีจุผู้แก่ผู้ตี้ฮู้และผู้ตี้หัน เศรษฐีปันคำ 3 บาท เตวราชดีใจ๋รีบเลี้ยวไวเตียวออกคืนปิ๊กป้อเกหา อันเป๋นมัคคะธาตุเก่าต้องตุ๊กขะตะเจ้ากุมารแล้วมาจัดก๋านสร้างเต่าเสา แป๋งปันเบ้าเอาว่าคำแดงกำมาค้อนแข้งตี้ต่อยแล้วก็เสียงบ่ก้อยต่างๆ เสียงค้อนดังตั๋วบ้านปอสะต้านหวั่นไหว ก็มีด้วยประก๋านดังกล่าวมานี้แลนา อะทะกาเล ในกาละนั้นนา ส่วนว่านางจันทสุธัมมา ยกปาต๋าเดียวบาทเข้าสู่กวานอากาศเวียงก๋างเวียง แยะคอเอียงตังม่อน แล้วก็เสียผ้าผ่อนเข้าเม็นมือถือแขน ไม้เต้าเขี้ยววุบเว้าหลัง คดตั๋วบ่หมดไขคู่ แล้วก็งานใดงานหน้าเหี่ยวฮู้เป๋นปาน ถามแยะก๋านไปไขว่แผ่วบ้านนา เศรษฐีใหญ่ดีใจ๋มีหัวไหววิกงางอยากแล้วก็เตียว ตางหากเหลียวคืนแล้วบ้านเศรษฐีคืนนางใจ๊มากแล้วก็ 36 คนหากจวนกั๋นนาต้องหกฟันเป๋นหมู่ แล้วก็เฒ่าฮู้เข้าไปถามว่า ดูรา นางงามตังหลายเหย เจ้าข้าผู้เฒ่าเตียวมาเปื้อเซาะหาฮับจ้างสู่นางสร้างโฮงโฮงต่อตำกูใค่ได้ ยังคำเอาไปตานสักหน่อย กูเฒ่าป่อยใค่เอามาบุญแต๊แลนา นา เมื่อนั้นนางใจ๊อยากตังหลายได้ยินนาญ่าผาผีพายผู้เฒ่า เตียวต้องมาตางเข้ามาขอเปื้อฮับจ้างต่อยังหูกยินบ่ถูกจับหู ผ่อเล็งดูต๋าสองคอนหญ้าเฒ่าดูมองเศร้าหมองหม่นนักหนาจะอุปมา เปรียบย่อหื้อเหมือนหมากงาก้อเดือนสามมาผมมาจ้างกางดังเขียดตั๋วส้มเสียดเหม็นนาซาเขาก็มา ปากั๋นจ๋าตอบแซงว่าข้าเหม็นสาบมาแห้งและก๋าผ่อสองต๋าเฒ่าก็มอน ข้าก็บ่หง่อนเปิงใจ๋กั๋วเส้นไหมและเส้นฝ้ายปุดขาดฮ้ายลุงลังนางสุธรรมา ได้ฟังกำว่าจึงยื่นหน้าหน้าจ๋ากำว่าป้าใค่ได้สักกำสักหน่อยหลานปอปอยปอต่อ บ่นักป้าขอต่อสักสองสามศอกป้าก็ฮู้มอกมันดีฝ่ายสาวสะหลีนางใจ๊ บ่ใค่ได้เฒ่าจะลาบ่ฮู้ว่าเตวดาทะแหลงเปตบ่มีเหตุจ๋ำมาจุง จึงอู้กำมาสูงตอบเต้าว่าดูก่อนแม่เฒ่าว่าแม่ป้า หัวสุนกั๋นใค่ได้บุญนั่งว่าตู๋ขอต๋าต่อตึงหมดเสียง 36 กีบ เอาจ๋นแล้วตี้บริบูรณ์นังตู๋จักปันนาคำ 1 บาทแม่ป้าจักอาจฮับกาแล้วก็นางสุธรรมาญาเฒ่า ก็ฟั่งเข้าไปหา มีกำจ๋ายังต๋นตั๋วได้เล่าว่า กูผู้เฒ่าจักได้กระทำดีดูนึ่งเล่าลาและแลนา เมื่อนั้นนาเฒ่าหัวจะต๋าหม่อนนาไว้วางงอกยองงอนนางงามมากงอก็มาข้างปดหงวาง และกู้ออกแล้วก็มาเฒ่าหัวปี และก็มาเฒ่าหัวงอกงาหลังคด แล้วก็ก้อยยกงาตั๋วขึ้นนั่งแป้น เหนือตี้แป้นนาต่อต่ำฟังเสียงดังบ่ขาดหมากล้อ หากคือกั๋นนาเสียงมันดังดังเฮงเฮงดังวิ่งวิ่งวอวอ และก็หมากล้อต้องลิ้งปาน ฟิล์มเข้ารันขึ้นลง แล้วก็ฝ่ายเส้นนากลมบ่ขาด นางเศรษฐีหากป้ออามนา 36 นางปองอ บ่จ้างปากต่อและสักคน พาบ่เป๋นคนและแสบงามแต๊ แต๊มาแผ่มาไหมให้แล้วก็เร็วไว เลิกลาภยามมาง่าย หากต่อต่ำเถิงงามวันนา จ่ายบ่ายต่อผูกงามฝ้ายอาฝ้ายสุดปล่อย หมดเสร็จร้อยตุ๊กเก บ่มีตี้จักเหลือล้อ 36 นางเกยต่อแต่ก่อนขนาดนี้บ่ผ่อนวันลาย 1 เดือนป๋าย 5 วันก็อาแอ่วเข้าอู่กั๋นแจ๋วๆ อัศจรรย์ถ้าจะบ่ใจ้คนนะ สามัญแต๊เล่าคงเป๋นผีกับเปรตเข้ามาตำ นางเศรษฐีก็หื้อคำ 1 บาท ย่าเฒ่าว่าหากดีใจ๋แป๋งว่าไว้ไว้กากาก แล้วก็เตียวออกจากบ้านเศรษฐี ฟั่งฟ้าวลีลาเตียวกว่าแล้วก็ต๋ามตางหน้าผาเวียงไปจ๋นเถิงในตูบน้อย ของจายต่ำก้อยคนนาหำ จกเอาคำบาท 1 ยกยอยื่นไหว้สาหื้อแก่ต๋นนา เจ้าเอนาตาเตวราช เล่าเอาคำธรรมชาติมาล้อมตี้เป๋นแผ่นรองสุขสวัสดิ์ ขุนอินทร์สร้างวิจิตตา มีผิวพรรณนาใสวะวาดนั้นแลนา สาสุนันตา ส่วนว่านางนุชนาสุนันตา เตียวมะกาตังไต่เข้าเวียงใหญ่นครา แสวงหากิ๋นจ้างต๋ามมาขอบบ้านมะกาตัง จ๋นเถิงเรือนขวางเศรษฐีผู้นึ่ง บ่าวสาวว่าจมมาจื้นปานเปื้อเศรษฐีจักตานปอยใหญ่ แล้วก็ยิ่งใจ๋ใค่สงสารมาต๋ำข้าวสารและข้าวแป๋ง อันเป๋นของตานแห่งเศรษฐีสุนันตาเตวี กับเปรตเข้าสู่เขตเกหา หันคนไปมาควักมาไขว่ และก็นางจึงไต่เต้าจาว่า ดูราลูกหลานเหยหนุ่มเฒ่า ป้าใค่ต๋ำมาเข้าว่าเอาคำเป๋นก้ารางวัลนากิ๋นนาจ้างยังป่าไพรอ้างเอาตาน ขอลูกหลานจุ่งจ้างแล้วก็ป้าจักอ้างรับต๋ำเข้าไขปากกำตอบเฒ่าว่าอย่าเข้ามา ใก้เหม็นซางย่างบ่จับมาตางเฒ่าว่าเฒ่าแล้วก็จักอ้างต๋ำมาข้าเจ้าได้บ่เกยหันในแต๊แต๊ เฒ่าเฒ่าแก่ปุนจังเสียงเดือดดังเอิ้นนานด่าขับจากว่านี้ ปันจ้วยกั๋นจำแม่ป้ายก็มา นายหน้ายังเมืองหน้าจึงเกิงจุ๊บหูเข้ามาฮู้ว่าเตวดานางสุนันตา ก็ว่าป้อปันนาตั๋วข้าต๋ำมาซ้ำมากำสองกำ ปอบ่ได้กำสักสลึงนึ่งเฟียง ปอหื้อได้เป๋นเครื่องต๋ำนาตานแล้วก็เข้างนงานกำเกียรติ จาสมเสียดนะยอหาว่ามึงจะลาอวดแก่งกาล้องตังล้องต๋ำมาสักหาหลังดู แล้วตูจักปั๋นนางคำ 1 บาท นางเฒ่าก็ลุกหลาตกงาลง ปดถงวางกุมไว้ และก็ยกแข้งใส่อ้างต๋าม เสียงมองดังบ่ขาด ยามนั้นนาเขาก็หากอัศจรรย์ จุผู้จวนกั๋นจุงผ่อ รูปร่างก็บ่น่าจังแข็ง ก็ดูว่ามาแหง นักแก่ตำเข้าแป้หล่นกั๋น เสียงมองนั้นบ่ขาด ผิดผากเหิงหากโวยวาย ผ่อต๋าตวยดาบ่จอด เฒ่าหัวหงอกหันหลังกั๋น เขายืนอัศจรรย์ อู้อวดนางเศรษฐีลวด ปั๋นคำ 1 บาท ตำยอยื่น หยาดหญ้าเฒ่าจื้น โสมนัสสากลับคืนเกหา ตูบน้อยเถิงแล้วป้อยอย่างยอปั๋น คุณสวรรค์เตวราชก็ฮับคำนางนาถสุนันตา แล้วก็หลอมสุวรรณาตี้แต่งเป๋นคำแผ่นผิวบาง ก็มีวันนั้นแหละนาสาสุจินตา อันนางน้องมิ่งสุจิตตาน้องเนา นางก็เข้าไปในเวียงเยะตาสะเมียง เตียวไต่เข้าว่าผา ใก้เวียงขวาง เตียวหนตางกะงะกะงาก แม่ตั้งต๋าหากหันแตง เตียวสะแกงข่มเต้ากุบงากาบมาเต้าสุมหัว เยะตั๋วอมมาตาบคำ แล้วก็นางสาบต๋ามมาเข้าไปหา คนนำหนานั้นเก๊าว่ากื้นปากั๋นตื่นนาตั้งผ่อง เปื้อจักปองอาต้านนาปอยอาใหญ่หม้อ นำไขว้ศูนย์กองมี 32 เขียงหม้อตั้งฟั่งฝากอันดั่งลายเยียง นางสะเมียงไปรอจุจ๋ำจอดกล่าวเจียรจ๋าว่า ดูราคนตังหลายหนุ่มเฒ่า ปั๋นแม่เฒ่าตักพ่องเต๊อะเนอนายเนอ และผ่อปากวนนาขวายอาเซาะกิ๋นจั้ง พระสงฆ์อ้างเอาคำมาเข้าไปจ๋ำเจ้าหมู่ เหม็นสาบตู่เขาดัง แล้วก็เข้าไปใค่หันเฒ่าหญ้า ปากั๋นนากว่าหกหนี มึงอวดดีอวดเก่ง ก็หื้อเร่งตักมา แล้วก็ 32 เขียงนั้นนาตักใส่ แล้วก็เต็มหม้อ ไขว้ตุ๊กอันตูจักเอากั๋น ยืนยันนาปิ๊กปอด เฒ่าหัวหงอกหัวคด เยียะจะจดจะจาด เยียะแล้วก็หาด เสี้ยงแข็งอาตี้ ตี้แป๋งตี้แป๋งแต๊ฟ้า กับเป็ดหน้าเหมือนคนเสด็จลงมา ล่อลองใจ๋อาผ่อฝูงคนในอาปื้นหนนาโลกใต้ ใผบ่ฮู้ได้สักลาย เต้าว่าเอา กั๋นยายลุ่มด่าว่า อย่าเฒ่า อย่าเฒ่าเหม็นคาว ผมห่วงอาขาวต๋าหม่อน สักไม้เต้าส่อนหน้าต๋ามตาง เยียะมากางเซาะกิ๋นจาง ตักน้ำอ้างเอาคำแถมสักกำมัน จักเต้าดินดาดาวกางตัง สุนันตานางก็ซ้ำขอตักน้ำอยู่ดีดีลี นางเศรษฐีอดบ่ได้ก็ถามไถ่กำจ๋าว่า ดูรานางหญ้าเฒ่า ใค่ได้คำติดพระเจ้าแต๊กา หื้อตักน้ำมาปั๋นกู้ก้อนนา เต็มบ่ป่อน 32 เขียง กั๋นมึงเปลี่ยนตักน้ำใส่ กู้จักปั๋นหื้นยื่นหื้นนานยังกำ กั๋นบ่เต็มต๋ามกำกู้กล่าวว่า กู้บ่ไหว้นายังมึง คำสลึงนึ่งกู้ก็บ่จ่ายเฒ่า สายหายได้ยินกำจ๋า โทมนัสสะหลาบวางกุบกาบและถงปา เปียเอาว่ากุมภาหม้อกว่าลงสู่ต้าน้ำไหล และก็มาตักแล้วไววิดวอง ปิ๊กเต้าตองไปมาเถิงแล้วกาคืนหน่วยแล้วแวววาย แล้วก็เตียวตองพ่ายแข่งขัน เขาเอากั๋นลุ่มผ่อดีอาย แต่หนุ่มนานาตุ๊กนา แต่หน่อหนุ่มมาตุ๊กคนว่าเหมือนต๋น มันเป๋นยังหนุ่มถอกน้ำปุ้งสันสาน ตั้งแต่ยามงายสู่เตี้ยงน้ำมาเต็มเขียง หิ้งจุอันอันเศรษฐีหันนา จอมเจิ้นคำบาทนึ่ง ยื่นปันตางเฒ่า ว่าใจ๋บานนักแก่ ขอแถมแลอาหารนา ข้าวสุกข้าวสารได้แล้ว เล่าก็ปอกเต้าคืนมา สู่ขราตูบน้อย ด้วยใจ๋จื้นจ้อย โสมนัสสา ยื่นสุวรรณคำคา แก่เต้าต๋นผาบดาวสวรรค์ ว่าข้าสุนันตาน้องไทย ฮับจ้างตักน้ำได้คำมา มีเจตนาใสบ่เศร้า ขอคำติดพระเจ้า หอมตานเต้าพระมาวานจมเจิญ เยือดมือยื่นฮับเอาคำรอม กระตำตี้แต่งนา หื้อเป๋นนาแผ่นคำบางก็มี ด้วยประก๋านดังกล่าวมานี้แล บัดนี้หมายมีปันธรรมมูลศรัทธา ข้าเจ้าตังหลายหมายมีมูลศรัทธา คุณแม่จันเพ็ญคำโปธา ก็ได้ปากั๋นมา สะหลงคงควายตกแต่งแป๋งพร้อมน้อมมายังมัธุบุพราชา ดวงดอกข้าวตอกดอกไม้และลำเตียน คีลาละปัจจัยไตยวัตถุตานตังหลาย ธรรมเตสนาอันจื้อว่าละอองพระเจ้าดินเหนียว ผูกตี้เจ็ดได้มาเตสนาธรรมในโครงก๋านฮักษามรดกธรรมของคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดเถิงคลื่นวิทยุวัดฝายหิน แล้วคลื่นวิทยุเจ้าตังหลาย เปื้อจักได้หื้อต้านตังหลายได้ฟังเป๋นธรรมทาน บัดนี้แม่จันเพ็ญคำโพธาจักอุทิศบุญกุศลนี้ไปหายังแม่แก้วสิรินันทา ผู้ได้เกยก๋าน ผู้ได้ยากเถิงแก่กรรมไป แม้นว่าดวงวิญญาณแม่แก้วสิรินันทา จะอยู่แห่งห้องตำบลใดใก้ไก๋ก็ดี ก็ขออัญเจิญเตวบุตรเตวดา พระญาอินทร์ พระญาพรหม พระญายมราช ครุฑนาคน้ำ ปรมัยไอสวน ต๋นจำบุญและต๋นจำบาป ต๋นจื้อจำนำญาติหมายตาน ต๋นมีอิริทธิญาณ ในฐานะวัดวาอารามแห่งวัดสันขยอม ทานันตระติติเน จมนำส่วนบุญตานมวลผงนี้ไปปรากฏจดเจือ ตัดส่องหน้าตันตาจิตตะดวงวิญญาณของยังต๋นตั๋วแม่แก้วสิรินันทา ผู้ได้เถิงแก่กรรมได้ขี่คามจากองคสงสาร หื้อปันรอดปันเถิงเวียงแก้วอมตะมหาเนรปานนั้นจุ่งจักมีเตื้องแต๊ดีหลี นิทธิตากิริยาอันกล่าวเตสนาธรรม สังวรรณนาอันจื้อว่าละอองพระเจ้าดินเหนียวผูกถ้วนเจ็ด ก็บังคมสมเร็จสละเด็จ อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ได้ร่วมกั๋นฮับฟังพระธรรมเตสนา ในโอกาสกาละบัดนี้นั้น อาตมาภาพได้แสดงธรรม ในส่วนของธรรมปื้นเมือง ละอองพระเจ้าดินเหนียวผูกตี้เจ็ด ซึ่งได้กลั่นได้กรองจากนักปราชญ์ราชเมธี พระมหาสกุล มหาวีโร ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดผาขาว ตำบลพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งท่านได้แต่งธรรมนี้ ปรับปรุงธรรมนี้ แจกต๋ามวัดต๋ามวาอาราม แล้วก็ได้นำมาเตสน์เตสนาธรรม ออกรายการธรรมะยามแลง โครงการธรรมะในโอกาสนี้ ในเนื้อหาใจ๋ความธรรมของบรรดาญาติโยมต้านสาธุชนต้านตังหลาย ตี้บรรดาญาติโยมได้ตั้งอกตั้งใจ๋ฟังอยู่ตางบ้าน ใจ๋ความธรรมก็คือท้าวสักกะแป๋งในร่างคนชรา ได้ฮับปากว่าจะพยายามหาทองคำเปลวมาติดพระพุทธรูปหื้อจงได้ จึงได้บอกกับเทวีทั้งสี่ จากนั้นแม่เศรษฐีก็มีแต่ผ้าใหม่สีขาวประมาณ 1 วา เอามาฮ่วมถวายปู๋จาพุทธรูปพระเจ้าดินเหนียว มอบหื้อแก่ท้าวสักกะ ท่านก็หื้อปอนแก่แม่เศรษฐีมีสุขภาพดี ต๋าตี้บอดข้างนึ่งนั้นก็หายเป๋นปกติดั้งเดิม ผิวพรรณวรรณะก็ผ่องใสกลับเหมือนสาววัยรุ่น ทั้งนี้เป๋นเพราะอานิสงส์ก๋านถวายผ้าขาวแด่พระพุทธรูปนั่นเอง แม่เศรษฐีก็รู้ด้วยตนเองว่า แท้จริงคนแก่ชรานี้ก็บ่ใจ้คนธรรมดาสามัญแน่นอน ต้องเป๋นต๊าวสักกะจอมสวรรค์แน่นอน จากนั้นต๊าวสักกะเทวราชก็พามเหสีทั้งสี่เดินทางเข้าไปในเมืองกระทั่งถึงบ้านเศรษฐีไปขอทำงานแลกทองคำ เศรษฐีนั้นก็เห็นเป๋นคนชราก็บอกว่าจะทำไหวหรือ ต๊าวสักกะก็บอกว่าไหวกะ เพราะต้องก๋านทองคำสักเล็กน้อยจะเอาไปทำบุญสุนทรทานร่วมกับชายหนุ่ม เศรษฐีก็จะบอกหื้อต๊าวสักกะเทวราชว่าถ้าไปตัดไม้ประมาณ 3,000 เล่ม จะหื้อ 3,000 บาททองคำ 3 บาททองคำ ต๊าวสักกะก็ฮับกำญาติโยมตังหลาย จึงวางหมวกและถุงลง เดินตางไปในป่า ฟันไม้และขนกลับมาบ้านเศรษฐีได้อย่างรวดเร็ว ถึงค่ำไหนก็ได้ไม้ 3,000 เศรษฐีเห็นอย่างนั้นนะ แล้วก็ประหลาดใจ๋นะ มีใจ๋บ่ใจ้น้อย ก็ได้หื้อทองคำ 3 บาทแก่ต๊าวสักกะไป จากนั้นก็จึงเอาทองคำตี๋แผ่ หื้อเป๋นแผ่นทองคำเปียวตี้บ้านของจันตกุมาร ส่วนนางสุธรรมาซึ่งปลอมเป๋นคนแก่ผอมโซมาก พอถึงตลาดก๋างเมืองก็เข้าไปบ้านเศรษฐีคนนึ่ง เห็นสาวๆ นั่งทอผ้ากั๋น 36 คน ก็เข้าไปถามว่าต้องก๋านฮับจ้างหาทองคำจะเอาไปทำบุญ พวกสาวๆ เห็นแล้วก็นางสุธรรมาก็ขอฮับจ้างเช่นเดียวกั๋น ก็บ่ปอใจ๋ดูถูกดูแควนว่ากั๋วว่าคนแก่ก็จะทำผ้าในฮูกทอนั้นยุ่งเหยิง แต่ก็อยากจะแกล้งนางเพราะคงเป๋นไปบ่ได้ แม้แต่เศรษฐีเจ้าของบ้าน จึงร้องต๊านางว่าถ้าหากว่านางสามารถทอผ้าได้ทั้งหมด 36 กี้ พวกเขาก็จะหื้อค่าจ้างเป๋นทองคำ 1 บาท จากนั้นนางสุธรรมา ญาติโยมตังหลาย ซึ่งดูเหมือนบ่มีแฮงนะ ก็วางถงลง ญาติโยมตังหลาย วางถงลง ในโอกาสนี้นะ ญาติโยมและต้านตังหลายนะ ในโอกาสตี้บรรดาศรัทธาญาติโยมได้ฮับฟังในโอกาสนี้ อาตมาภาพก็ขอบอกกล่าวกับบรรดาศรัทธาญาติโยมว่าในส่วนของในก๋านไปทอผ้า สายต๋าของนางก็ 36 คนก็จ้องดูแอบหัวเราะ แอบใค่หัวในใจ๋ว่าจะไหวก่อ สักครู่นึ่งนางสุธรรมาก็เริ่มทอผ้าอย่างชำนาญ เสร็จจากหลังนึ่งไปอีกหลังนึ่ง พวกสาวๆ มองหาต๋าค้างมองแทบบ่ทันว่าเส้นไหมในไหลไปเต้าใด กระทั่งหมดทั้งหมด 36 กี้ พวกนางจึงสงสัยว่าคงบ่ใจ้คนธรรมดาแล้ว บ่เป๋นผีก็เป๋นเตวดาละ เพราะพวกนางก็ทำได้ทั้งหมด ต้องใจ๊เวลาเถิงเดือนเกิ่งจึงจะเสร็จ นางเศรษฐีก็มอบทองคำหื้อแก่นะ หื้อแก่นางสุธรรมา และนางก็รีบเอาทองคำเนี้ยไปหื้อต๊าวสักกะตี้บ้าน ส่วนนางสุนันทาพอเถิงในเมืองตี้บ้านเศรษฐีคนนึ่ง ก็เห็นหนุ่ม สาวก๋ำลังตำข้าวสารและข้าวแปง ไปขอรับจ้างตำข้าวสาร เพื่อหาทองคำ พวกคนทั้งหมดจึงท้านางว่า นางตำข้าวสารได้ทั้งหมด จักหื้อทองคำ1 บาท นางก็ลงมือตำข้าวสาร ญาติโยมตังหลาย ตำข้าวสาร เศรษฐีเจ้าของบ้านก็หื้อก้าจ้าง เป๋นเงินเป๋นทอง1 บาท นางก็รีบกลับบ้านเอาทองคำไปหื้อต๊าวสักกะ ส่วนนางสุจิตาพอไปเถิงบ้านเศรษฐีอีกหลังนึ่ง เห็นแล้วสาวๆ ก็เข้าตักน้ำใส่หม้อกั๋นก็ไปขอรับจ้าง รบเร้าเจ้าของบ้านเพื่อรับจ้างหาทองคำไปติดพระพุทธรูป กระทั่งเจ้าของบ้านใจ๋อ่อนก็ยอมหื้อนางตักน้ำใส่หม้อและบอกซ้ำทับว่า ถ้าทำบ่เสร็จจะบ่หื้อค่าจ้าง จากนั้นนางสุจิตาก็ตักน้ำด้วยความเร่งแรง บ่นานน้ำก็เต็มทุกหม้อ พอได้ค่าจ้างเสร็จแล้วก็รีบนำเอาทองคำกลับมาหื้อกับต๊าวสักกะตี้บ้าน ญาติโยมตังหลาย ธรรมผูกตี้เจ็ดก็จบลงเต้าอี้นะ เดี๋ยวก็จะได้ฟังในผูกตี้แปดเน่อ ญาติโยมตังหลาย ต๋อนนี้อาตมาภาพจะได้ปั๋นปอนหื้อกับเจ้าภาพ หลังจากตี้ปั๋นปอนแล้ว ญาติโยมและต้านตังหลาย อาตมาภาพจะได้พักรายก๋านเปิดเพลงไปก่อน ญาติโยมตังหลาย แล้วเฮามาปะกั๋นในชั่วโมงตี้สอง เวลา 4 โมงเถิง 5 โมงนะ ญาติโยมและต้านตังหลาย ต๋อนนี้เจริญพร เรียนเจิญแม่จันทร์เพ็ญ คำโพธา ได้ฮับปอนเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณีโชติระโสยะถา อิมินาปุพพะปุพพาราชะตะนัง จตุปัจจัยตายะวัตถุตานะปะตัง ตานังอุทิสะตานัง นิพพานะปัจจโย โหนตุโน นิจจัง ดีละ อาจจะในวันนี้ ก็หากเป๋นวันดีสรีสุขมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธา ต้านตังหลาย หมายมีคุณแม่จันทร์เพ็ญ คำโพธา จากบ้านต้าข้าม ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ ได้มาปู๋จารสธรรมเตสนาละอองพระเจ้าดินเหนียวผูกตี้เจ็ด ได้เตสน์จบลงไปเป๋นตี้เรียบร้อย เป๋นตี้บัวระมวล จักอุทิศบุญกุศลนี้ฝากไปเถิงยังแม่แก้ว สิรินันทา แม้นว่าแม่แก้วสิรินันทาได้วางอารมณ์อะไรตี้เจตนาไปบ่จ้างไปตรงข้าง วางอเวจีตุ๊กกะลีลำบากฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอส่วนบุญตานตังหลายตี้ตนตั๋วปฐมมูลศรัทธา ได้ทำบุญทำตานในทีฆากาละวันนี้ยามนี้นั้นจุ่งจะมีจงไปรอดไปเถิงเติงยังเขาจะกาได้กิ๋นได้บริไปรอดเมื่อเจ๊า ก็ขอหื้อเป๋นข้าวงายไปรอดเมื่อขวาย ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลูนเมื่อยามเมื่อลาง หื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เป๋นอังก๋านเป๋นเฮือสำเภาคำลำประเสริฐนำตนตั๋วของมูลศรัทธา ต้านตังหลายอันหมายมี ผู้ได้เถิงแก่กรรมแม่แก้วสิรินันทา ขี่ข้ามเจ้าข้าสงสาร ปันรอดปันเถิงเวียงแก้วอมตะมหาเนรปานนั้นจุ่งจะมี ต๋ามบทบาทบาลีองค์พระสรีสัมมาสัมพุทธเจ้าได้เตสน์เตสนาเป๋นคาถา อายัญจะโข ทักขิณา ทินนา สังคะมิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตัสสะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อายัง นิทัสสิโต เปตนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธัมมะเตสะนา ทานัง จะตุปัจจัย ทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับแม่จันทร์เพ็ญ คำโพธา จากบ้านต้าข้าม ตำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่ ได้เป๋นเจ้าภาพเจ้าก๋านในโอกาสนี้ ปู๋จารสธรรมเตสนา จตุปัจจัย 1,000 บาท ก็ขออนุโมทนาขอบคุณ ต๋อนนี้ก็จะได้พักเบรกหื้อบรรดาญาติโยมได้ฟังเพลงแบบปื้นเมืองล้านนา อู้จ๋ากั๋นได้อู้จ๋ากั๋นไป แล้วเฮาพบปะกั๋นในชั่วโมงตี้สอง เวลา 16 นาฬิกา เถิงเวลา 17 นาฬิกาสืบไป ก็ขอเจริญพร เล่าต๋ำนานสืบเจื้อวงศ์วาน ลูกหลานเวียงใจ๋ ไหว้สาพญาแสนชัย คนโกใสน้ำใจ๋งดงาม แป้เหยเมืองสาวงาม ลือนามต๋ำนานพระลอ เจิญไปผ่อถ้ำผานางคอย เจิญแวะมาแพะเมืองผี วัดวามีพระบาทเลิศลอย ไม้สักเฮามีบ่น้อย ก๋างดงดอยน้ำตกเย็นใส แม่ยมไหลเลาะไป เย็นดั่งใจ๋เฮานี้หนอ นุ่งสะดอมอหอมปี๋ใหม่ หดน้ำดำหัวแม่ป้อ มะลิกองคอฟ้อนรำกั๋นไป สุขแสนเหนือแคว้นแดนใด จ้อยซอใหญ่ฟ้อนแงนฟ้อนแอ่น กึ๊ดเถิงตกตกแสน อ่อนแขนแอ่นฟ้อนไป งามซึ้งใจ๋สิ้นแลสิ้นก๋าน เจิญเต๊อะมาแอ่วมาแว่ คนเมืองแป้น่าจื้นต๋าบาน ขอหื้อต้านสุขสำราญ ปี้น้องวงศ์วาน เจิญต้านมาแอ่ว แม่ยมไหลเลาะไป เย็นดั่งใจ๋เฮานี้หนอ นุ่งสะดอมอหอมปี๋ใหม่ หดน้ำดำหัวแม่ป้อ มะลิกองคอฟ้อนรำกั๋นไป สุขแสนเหนือแคว้นแดนใด จ้อยซอใหญ่ฟ้อนแงนฟ้อนแอ่น กึ๊ดเถิงตกตกแสน อ่อนแขนแอ่นฟ้อนไป งามซึ้ง กราบนมัสการถวายความเคารพ หลวงพ่อท่านพระครูสมุห์วิชุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานีวิทยุวัดฝายหิน ท่านอาจารย์พระครูอภิวัฒน์วิกรม พระอาจารย์บรรยง อภิวัฒโน ท่านผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา วัดห้วยตองสัก ท่านอาจารย์พระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระ ครูบาอาจารย์ จุ๊ต๋นจุ๊องค์จุ๊รูป ขอเจริญพร กับบรรดาคณะศรัทธาญาติโยมสาธุชน ต้านผู้ฟังตังหลาย นะ ตี้ได้ฮับฟังรายการธรรมะยามแลง ซึ่งในช่วงตี้สองนี้เป๋นช่วงเวลา 16 นาฬิกา เถิงเวลา 17 นาฬิกานั้น เป๋นช่วงของท่านอาจารย์พระครูวรธรรมนาถ ท่านเจ้าอาวาสวัดหนองเหียง ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านได้เป๋นองค์แสดงพระธรรมเตสนาในโอกาสนี้ วันนี้ท่านคงจะบ่ได้มา ก็เลยได้ขอทางเกล้ากระผมอาตมาภาพ โดยผ่านทางท่านพระอาจารย์บรรยง อภิวัฒโน ท่านพระครูอภิวัฒนวิกรม ท่านผู้อำนวยการได้หื้อได้ต่อจากก๋านเผยแผ่ธรรม ในส่วนของกาละวันนี้ เป๋นกาละตี้เฮาท่านตังหลายจะได้ฮับฟังธรรมละอองพระเจ้าดินเหนียว ในผูกตี้ 8 ต่อจากผูกตี้ 7 ตี้อาตมาภาพได้เตสน์เตสนาธรรม ซึ่งวันนี้หรือว่าในกาละธรรมผูกนี้ ผูกตี้ 8 ก็มีเจ้าภาพ มามีคุณโยมจันจรัตน์ แจ่มกระจ่าง ซึ่งเป๋นเจ้าของเฟซบุ๊กกล้วยม่ำกับข้าวนึ่ง ได้เป๋นเจ้าภาพเจ้ากั๋น ในโอกาสวันนี้ ได้ถวายจตุปัจจัยกัณฑ์เตสน์ ปู๋จากัณฑ์เตสน์ 500 บาท ก็ขออนุโมทนาขอบคุณกับเจ้าภาพเจ้ากั๋น คุณโยมแม่จันจรัตน์ แจ่มกระจ่าง นะ ทำบุญไว้กับต๋นกับตั๋ว ไว้ภายภาคหน้า นะ เพื่อเป๋นบุญเป๋นกุศลติดเตื้อต๋ามต๋นของท่านเฮาต้านตังหลาย ญาติโยมก็คงจะติดต๋าม ตะกี้ได้สรุปธรรมไปเป๋นตี้เรียบร้อยแล้วเนาะ ญาติโยมตังหลาย ในโอกาสนี้ อาตมาภาพก็คงจะได้เตสน์ธรรมเลย เพราะว่าเฮาจะต้องใจ๊เวลาช่วงท้ายรายการพบปะกั๋น สรุปธรรมแล้วก็ได้ปั๋นปอน แล้วก็จะได้พบปะกั๋นเนาะ ญาติโยมตังหลาย ก็ขอหื้อท่านตังหลายได้กระทำบำเพ็ญบุญ ฟังธรรมแบบต่อเนื่อง ธรรมวัตรปื๊นเมืองล้านนา เพื่อฮักษาฮีตฮอยประเพณีของเฮา บ่ได้หื้อสูญหายไปตังใดนะ ญาติโยมต้านตังหลาย ก็เป๋นบุญเป๋นกุศล เปิ้นบอกว่า ในส่วนของกาละสร้างบุญสร้างกุศลนั้น เป๋นสิ่งตี้เฮาจะต้องประพฤติ เฮาจะต้องปฏิบัติ ในหลักของชีวิตของคนเฮาต้านตังหลาย ตี้ได้กล่าวว่า ฟังเตสน์ฟังธรรม น้ำกำพระสอน สิ่งตี้บ่แน่นอน แน่นอนแต๊เจ้า ความเป๋นความต๋าย ใผก็อยู่เฝ้า ทุกๆ ค่ำเจ๊างายแลง เมื่อเกิดมาแล้ว บ่ต้องในแหนง เจ๊าต๋อนยามแลง ค่ำคืนต๋ายได้ เพราะเกิดมาต๋ายทุกคนเป๋นไปได้ เถิงเวลาไปก็คงมืดมิด ดับจิตเป๋นผี อินทรีย์จีวิต ย่อมม้วยมิ่งคว่ำหน้าไป ก่อนจักต๋ายนั้นทำดีหื้อหลาย จีมโนนัยหมดใสเลี่ยนเกลี้ยง ใผจะไปเถียง หน้าหมองหม่นเมี่ยง ทำจิตใจ๋นั้นหื้อจินจื้นบาน ทำดีไว้เต๊อะจักปบสุขสันต์ มวยมิ่งไปพลัน ยมพบาล ต้านจักฮับต้อน ต้านจักฮับต้อน ทำดีอยู่ป้นๆ ทำชั่วไหลค่อน คงบ่ออนชอนเหียแล้ว นรกสวรรค์แบ่งเขตกั๋นแล้ว ทำดีปบดวงแก้วรัตนา ทำชั่วบ่ดีนั้นบ่ต้องกังขา นรกโลกา หนีตึงบ่ป๊น หนีตึงบ่ป๊น ตกอยู่ก้นนรกหั้นนะ ญาติโยมนะ ต้านตังหลาย ก็ขอฝากกับบรรดาคณะศรัทธาญาติโยมตี้ฮับฟังรายก๋านนะ ในโอกาสนี้ได้ฮับฟังค่าวฮ่ำกำกรกลไกหลักธรรมแห่งบุญกุศลตี้เกิดขึ้นจากจิตจากใจ๋ ก็ขอเรียนเจิญทุกท่านได้ตั้งอกตั้งใจ๋ น้อมโสตสดับตับฟังก๋านฟังพระธรรมเตสนา ธรรมเรื่องละอองพระเจ้าดินเหนียว ผูกถ้วนแปด เจ้าภาพคุณโยมจันจรัตน์ แจ่มกระจ่าง ในเฟซบุ๊ก กล้วยหม่ำกับข้าวนึ่ง ในโอกาสวันนี้ตั้งอกตั้งใจ๋ฮับฟังโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา อินตาสะโก เตวะราจา สุธัมมา สุนันตา สุจิตตา สุจาตา จัมปูติเป เอกราจะโน มะนะโว สุขะโต พุทธะรูโป จันตามุมาริยา มานะตาเศรษฐี เอกราจา ขันติยาปาลา สุวรรณามะยัง มหาเศรษฐีนี สาธะโว ฟังดูราสะปุริสะตังหลาย ส่วนอันว่า นางสุจาตาญาติเฒ่าปาต๋นเข้าไปเวียงแป๋งหัวเอียง สาบตาบสุบกุมกาปะทง เหม็นสาบต๋นขาวฟุ้งงาม ผมก็หัวก็มายุง ขาวเปล่าว่าเตียววิดวาวสะลาง ผ่าเวียงกว้างปุรีเถิงงามบ้านเศรษฐีผู้นึ่ง เยจึงกึ่งกังงันตั๋วเป๋นมันย้อยเหือจับยามเมื่อคนมา ก๋ำลังจ๋ากั๋นฟูจักเข้าสู่ไปนา หื้อนาเปื้อหาบมาหลัวมาขายเหือ เศรษฐีใหญ่ดาตานจักเอาใจ๊งานวันนาแต่งคนหลายแหล่งแสงสา และก็แบกไม้กานมาจุผู้ สะพังผู้อยู่เป๋นจมยาเฒ่าจุ่มมางมงามไปรอด ก็เลยปากตานตอดกำจาว่าดูรา หลานตังหลายเหยน้อยใหญ่ แม่ป้ามีใจ๋ใฝ่สะประสงค์ น้อมตั๋วลงขอจินกิ๋นจ๊าง มีใจ๋ใฝ่อ้างกำตั๋ว ใค่คนหลัวสร้างสองสามหาบ เหตุใค่ได้ลาภมาตำมาแดง เป๋นก้าบ่าก้าแฮงแม่เฒ่า จักเอาติดนำพระเจ้าหอมตานนา เพราะปาก็ตกปานนักแก่ปอ หื้อข้าแม่เฒ่าเมื่อจอมนึ่งวัน เมื่อนั้นคนเฒ่าตังหลายจุมโปได้ยินกำปูสุจาตาในร่างคนชราแม่เฒ่ามาอาสา เข้าหาบลัว เขาก็ใค่งัวกั๋นเป๋นนั้นแล้ว กล่าวว่าดูราญาติเฒ่าหัวไว ก็ตางใดก็ด่าบ่แป๊ ก้มแงกแงมาหลัง มึงยังหวังกิ๋นนาจ๊าง มันบ่ร้างจักดี กำมาเดี่ยวต๋ายเป๋นผีเมืองกว่า แล้วก็เข้ามากำว่าไปหลาย กั๋นญาผีพายใค่ได้แต๊ หลัว 32 ว่าแบกงาแป๊เอามา 1 บาทนา คำขาเป๋นก้า มึงจะคำมากกว่าเอากา กั๋นบ่มาแล้ว 32 ว่าดังอาคารคำ 1 บ้านก็บ่ปั๋น แล้วก็บ่เข้าหัน เป๋นคนแก่บ่ฮู้ตี้แต๊ เป๋นเตวดา ส่วนว่านางจุจาตา ผู้เฒ่าก็ว่าไม้เต้ากับกมถงฟัง เข้าดงเดินนาป่ากำพร้ากาเตียวไว จ๋นเถิงในดงใหญ่ ไม้แห้งไกว่ต๋ายกอง ญาติเฒ่าป่องแป๋งเอา 32 ว่ามอกบอกมอปายปาย ไม้หลัวหลายเหลือขนาด ญาติเฒ่าเอาว่าอาจแข่งขันคนเดียว มันแบกมันในหันนายังหันนาปออาบ ว่าเฒ่างุมง่ามไอแอ่นแยะกั๋นนาแกว่นอาสาไม้ 32 แบกแป๊ผี จ้วยแต๊แต๊ ปายันเศรษฐีก็ปั๋นนาคำมาเป๋นญาติเฒ่าตังน้ำข้าวและอาหาร นางก็เตียวตางปิ๊กปอกงาออกจากนอกเวียงใจ๋มาเถิงในตูบตาม อันลูกค่ำมุงคาเอาว่าคำมากมางาปั๋นเยินด้วยใจ๋เจิญมโนบาน ข้าขอหอมตาน ตังเก่าอินตาเจ้าฟ้า คนนาสวรรค์ยกมือพันนารับตอนเอายอดคำมอน มาตี้เมียผัวงามตี้มามาบเหลี่ยมมาวาบวำนาต่อต๋าขุนอินตาทิพย์พระเนตร ปงใจ๋เจตจมตานแล้วก็กำสมปานใจ๋ กำมาพระพระนอลาบุญแรงเอาคำแดงติดปอกวำมาตังนอกพระเจ้า ดินเหนียวมีรัศมีเปียววาวาดรังสีสาดหกประก๋านจากอาออกจากอาอัน องค์ขานพระเจ้างามบ่เศร้าต่อต๋าเหมือนมีใจ๋จักจ๋าจักปากมีวรรณะหากดูงาม มีปิติบานนักแก่ไว้อาหื้ออาสามแม่ลูกงาสมมาบานนาฟั่งไปต๋ามอุ้มมาหอบพระเจ้ายอดองค์คำ ล้างกำปอลืมมาคิงงากว่าต๋ามืดหน้าฟ้าไปมาเหตุมีโสมนัสสา เกิดกว้างเพราะได้สร้างพระเจ้าเด่นเหนียวเสียงอาเสียวอาเสียวฟ้อนแอ่นนายกวางแต้นปู๋จาเอาบุญผา มาไหว้รูปเตียนนาไต้กราบวันตาส่วนพระญาอินตาเจ้าฟ้าซ้ำอ่อยนามาถาม ว่าดูรากุมารใจ๋อ่อนธาตุนาเก่าก่อนหัวเวียงใจ๋มีอยู่หนใดขอบอกกูเฒ่าหัวงอกใค่หัน เจ้าก็ตอบขุนสวรรค์เตวราชว่าพระธาตุเก่าหัวเวียงใจ๋มันอยู่ไก๋ แต่เล่าข้าจักนำป้อเฒ่าเตียวไปตุ๊กขะตะเข็ญใจ๋ จายอ่อนก็ไปก่อนนาอินตากั๋นเถิงฐานะธาตุแก้วเจ้าหน่อแก้วคนพาลก็ใค่จ๋า ขานกำปากอันนี้ธาตุเก่าโบราณใผมาบ่มาต้านผ่อเฝ้าและใผก็บ่เกยเข้ามาหาย่าหนาม นาติ๊กเต่าเป๋นป่าเศร้าอุกงาลายอินตาภายอายังอาตากวาดเอาอามีดหน้าผามาวาด ตัดฟันกำเดียวก็หันเต้าเสี้ยงงาหมดเลี่ยนเกี้ยงเปียงมามามาตี๋น ลากน้ำไปขว้างเป๋นนาช่วงงากว้างสุดนาตาด้วยอำนาจอินตา แสงเสกาปางกับเพศเป๋นพราหมณ์ จะจ๋นตะวันรามรำลอยห้อย ขึ้นตูบน้อยกุมารจ๋นเถิง ยามแจ้งรุ่งอินตากึ๊ดคงในใจ๋ จักเข้าสู่หอใจ๋ปราสาทขัตติยะปราราชราชา เปื้อจักไหว้สาขอไม้เอาไว้ใจ๊แป๋ง พราหมณ์อินตาเตียวต๋ามตัง กว่าลัดนาผาเข้าเวียงไป เถิงหอใจ๋ใหญ่กว้างไหว้สาพระเจ้าจ๊างราชาว่า ข้าแด่มหาราชเจ้า ข้าผู้เฒ่าหากมาหาต๋นราชาเต้าใหญ่ เปื้อคือหื้อได้มาแป๋งพราหมณ์ในป้อยอารามวัดธาตุ ขออนุญาตปงวางพญาเมืองขวางเต้าใหญ่ ก็อนุญาตหื้อต๋ามขอเอาไปจ๋นปอแป๋งไป กั๋นเถิงวันใหญ่ปอยสู่ต๋นของกูจักไปผ่อยังปอยพระเจ้าหน่อดินเหนียว ในวัดดงเขียวธาตุเก่า ส่วนว่าปู่เฒ่าอินตาก็อำลาลงปราสาท ยกเต๊าบาทเตียวมาจ๋นเถิงเกหา ตูบเก่าอินตาปู่เฒ่าก็โภชนา ตั้งข้าวปู๋ญาและหมากปฏิบัติหากเหมือนคน แล้วก็เอาต๋นไปเถิงพระธาตุนบไหว้วาดวันตา แล้วก็เอาไม้มาต๋ามไฟแป๋งพราหมณ์ใหญ่ปอยลาม หยาดย้ายยามต๋ามมาเกี่ยวจอดพับไขว่รอบอาราม หันดูงามสะอาดราชวัตรคาดงามต๋า แป๋งก๋ำแป๋งมา มาล้อมธาตุ แล้วก็ด้วยแก้ววาดงามแก้วแวววาว แสงเผียวพาวาเรืองเลือ รัศมีเผื่อมีวรรณะเนรมิตนะ ฝืนนะแผ่ปันนะแผ่นฟ้า อันแป๋งก้างามสลอน มีตังมอนคำนาแซวงามผ่องแผ้วต่อต๋า ตังโภชนาหลายหลากเข้ามาน้ำ มากนานามีนำนาพร้อมพำกิ๋น บ่ซ้ำบ่เสี้ยงสักอัน ตั้งจวนจันทร์หอมหื่นกัน ถ้าตื่นสลบไป ขันปู่ย่ายายดังนักแต่งหม้อน้ำแอ่งเต็มตัน มีตุ๊กอันตุ๊กสิ่งเครื่องบริโภค ยิ่งสัพพะทะเต้าสักกะตกแต่งญาจ้างมา แหล่งเป๋นแถวมีพระแผวตั๋วเต้า แล้วก็ป๋ายนอกธาตุเก่าหัวเวียง มีปอเปียงหลายสำกล้วยอ้อยพร่ำนานา บุปผามาลาดอกไม้ลมมาราดได้ไหลเจยจม ดอกบุบลสมสะอาด ดอกสับลิลากาจาดและเกษนา ดอกสะบันงากาแก่นเก่า แล้วก็ดอกเกศเก๊านำยาวต๋าย เหินขาวและดอกแก้วหอมจะแจ่ววันคืน ดอกเอื้องเงินเขาว่ากะอาดปู๋จาพระธาตุตี้ปุตร ดอกสารีบุตร หอมจะจ่อนหอมอ่อนอวนนาเอาใจ๋ กาบเกียงใสยังงาย้อย และบาทแบ่งซอยงามแรง ดอกปลูกต๋ามจอมมาธาตุหอมรสนา หากเอาใจ๋จำคำมาจ๋าไขกับอา และก็หม่อนไข่ฟ้าเป๋นเครือ ดอกข้าวสารเจื้อหลายแล ดอกสะลิดแผ่ผ้าเปา ดอกงาตองงาขาวพับขอก ดอกตองแดงงาออกไข่ยาน บัวบกและก็หลายเหลือแล เจ้นกูแผ่พ่อบอน แล้วก็เต๋มด้วยสะลอน ตกผ่าเกลียวพระธาตุตี้ปุตร ดอกโกมุตงามสะอาด ลิลัวแดงนันละวาสวาด หอมมานานผู้เปิงจวนตอมจอด ปิดนาเกี้ยวสอดละลาย โผพิษภายเข้าออกไส้หม่อนต่อเกสร ปุ่นดีวอนนักแก่เป่าต้านแผ่ใหญ่ยาย กวยคำนาเหลือหลายหลากมีดังหมาด ม่วงอำมาปา และก็หมากกันทา ม่วงไข่หมากขนุนใหญ่กิ๋นหวาน หมากม่วนคำงามหลายหลาก หมากน้อยแห่นหากใหญ่ยาย สัพพะลูกค้าหลาย หลากหลายอันเก๊า ล้อมรัตถาเจ้านานา กั๋นลูกอินตาแต่งแล้ว ก็มีใจ๋ผ่องแผ้วเกษมสาร จึงคมนาการมาสู่ยังตี้อยู่ จันตะกุมารอันเป๋นคนผานตุ๊กข์ยากอยู่ตูบห่าง มุงตองก็มีด้วยประก๋านดังกล่าวมานี้แลนา ส่วนว่าตุ๊กตาสองผัวเมีย ฮู้แล้วก๋างข่วงแก้วอาราม แต่งแผงผามมาแล้วจอด สองเจ้ายอดจมเจยกุมารเลยหอบมาหอบอุ้ม พระเจ้าอุ้มนินเหนียว สมสะเหลียวเมียมิ่งไทย นบน้อมไหว้วันตากำบุปผาบ้านนาแลง แบ่งสองงามแบ่งซอย สองจื้นจ้อยจมบาน นมัสก๋านด้วยดองดอกไม้ ตั้งข้าวตอกไพมลยอ พิทูลใส่เกล้าไหว้พระเจ้าจอมตาง จ๋นเถิงอารามวันเก่า วัดเก่าวางพระเจ้าสาธุก๋าน ในอารามราชวัตรหั้นนา ส่องเจียงจั๋นทร์กราบปู๋จานั้นแลนามนุสสา อันว่าคนตังหลายน้อยใหญ่ ตังประธาตาไพร่หมู่เศรษฐีขัตติยะปะละบุรี แควนนาห้องปากั๋นเกิดผ่อข้างต๋ามตางหัน ผัวเมียพรานหนุ่มเฒ่าหุ้มมาหอบพระเจ้าดินเหนียว ตังญาเศรษฐีเตียวตังไต่พายดอกไม้ยื่นนาปู๋จาไปสู่อารามธาตุเก่า คนตุ๊กเผ่าปากั๋นใค่หัว ว่าสองผัวเมียและแม่เฒ่าหอบพระเจ้าเตียวไป บ่มีใผคนใดเมือผ่อ สองสามแม่ลูก หน่อเตียวเลียงไปสู่หัวเวียงธาตุเก่า กับตังปู่เฒ่าย่าเฒ่าเปิงก๋าน ใผจักไปตานตวยมันเก่าล้ำ มันก็กล่าวเอาว่าเขาว่ามันจุคนหั้นแล อาทาสโกเตวราชา ส่วนพญาอินตาต๋นใหญ่กว้าง มักใค่สร้างปอยปาง กับด้วยสองกุมารหนุ่มน้อย ผู้ตุ๊กต่ำก้อยตกปาน ใค่เถิงนิพพานเวียงแก้ว ต้าวผันแผ้วขุนอินทร์จึงจักกิ๋นจินตนา กึ๊ดสอดจักไปนิมันตนา พลับจ่อเตวตา ได้มาร่วมโมทนาแลนา และก็ได้มาร่วมโมทนายังบุญกุศลยังมหาตานปอยใหญ่ พับตุ๊กไขว่จักรวาล ต้าวก็เหาะเสินสาร จั๊นพรหมทิพย์เดชเป๋นอยู่ คงเขตห้องโสรสะ จะอากามาวาจาระนิมนต์ไขว่ขอเจิญ ลงลุ่มใต้เมืองคน และไปนิมนต์ตังสี่ต้านต้าว ก๋ำหนดกล่าวจี้เดือนนาวัน หื้อเขาเอากั๋นมาตานและมาม่วนเข้าสัดส่วนสามัคคีเกี่ยวในก๋านตานพระเจ้าดินเหนียว ตี้วัดห่างเป๋นภาระกว้างบุญมหาศาล แล้วก็ต้าวมัคควานต๋นองอาจก็ไป บอกกล่าวยังขุนนานาถนาวอปาระไมยไอส่วนอัญเจิญมาบริจาคกับจายผู้ตุ๊กข์ยากโพธิสัตว์เจ้า จันทร์อกนิทาพับมาจ่อเตวดายอดสิเนโลเจิญมาโมทนา หื้อจ๋นได้ตังนาฏในธรณี ต๋นใจ๋นี้จมจื้นอินตาก็ยื่นเงินเถิงอัญเจิญ มาร่วมบริจาคดังสลีคุตตะอามาตย์และเตวดายังอันอยู่ต๋ามปำพะตาและเตียนธรรม อันอยู่ต๋ามหน้าตั้งนาตีตังยักขินีและผีป่าผีเสียล่าหลวงลายเอานาบุญผายแผ่รอด วิสุกรรมยอดมเหสกีและเขาก็ยออังจุลีสุงาสุดนาศอกอันพระอินตา บอกมาตานมีปีติบานจื้นจอย บอกกล่าวถ้อยความยินเตวดาฮักษา แผ่นดินขอดคันหลายหมู่จั๊น เตปาฮักษาเกงหาและปราสาทและฮักษา พระเกศแก้วจุลามณีแสนนาโกฏกั๋นกวาล มีเจิญไขว่หื้อมีใจ๋ใฝ่จมบาน ได้โมทนาตานมาตานพร่ำพร้อมยอยกน้อมสาธุก๋าน หื้อมาตานปอยอันใหญ่พระเจ้าองค์ใหม่ดินเหนียว สามัคคีกลมเกลียวว่าตวนตี้ในวันเดือนสี่เป็งงาม ทุกวิมานปราสาทเตวดาออกปากจากกั๋น ก็มีแลปางเมื่อต้านเจ้าฟ้าลงมาก้ำจูโพธิสัตตา จายอ่อนต้านบ่อ่อนอาธรรม ฮู้คับยำมาป้อแม่ตังเฒ่าแก่เนื้อต๋น เจ้าเป๋นคนนิ่มเตี้ยงเต้า เมียกูเฝ้าเตียมต๋น ฮู้คบยำกั๋นทุกเมื่อ บ่จ้างก๋าย บ่จ้างก้ายเบื่อสักงาน แล้วก็บ่ผิดเถียงกั๋นสักเผ่า สองคนเต้า อยู่ต๋ามบ้านจ๋ากำหวาน บ่ไป บ่ปากฮ้าย บ่เล่นจู้ไม้ ไม้มายา บ่เอาปู๋ป๋ามาม่า แล้วก็มาฆ่าเต้าแต่หาบมาเยียะและหลัวขาย มีเจตนาดีผายแผ่มุ่งสร้างแต่องค์คำ อินตาลงมาตำก้ำจ้วย บ่หื้อตกถอยตวยเสียที เพราะเป๋นเปื้อบารมีเขาได้สร้างแต่จาติก่อน ตี้มีจาติกว้างนั้นแลนา โสภณราชา ส่วนอันว่าพระญาขันติยาราชราชา ตังอามาตย์และคนเมืองเสียงนั้นเนืองจุดาว ตังลูกเต้าหลานพระญาเจ้าพระญาและอุปราช ตังพราหมณ์จาติ เศรษฐีตังคณบดีและป้อก๊าพร้อมจุหน้าตังเมือง เขาก็นั้นเนืองกั๋นตกบ้านกวนจวนกั๋นเร่ง หากแต่งดาสัพพะตานาบริจาคกระด้างกระดาษ จัดก๋านเต๋มโฮงตานแก้วกาด ตนปราสาทและหอลมแป๋งตนอุบลดอกซางซอม แล้วก็พับมาตุ๊กขอกเมืองวง คนปั้นปวงเป๋นหมู่เต๋มกั๋นอยู่โฮงตาน คนซุ่นๆ สั้นๆ สอดภายบ่าวสาวไม้ จมแป๋งมาจุแดนจุนา เต๋มคุ้มฟ้าพญาหลวง เสียงปั้นปวงมีก๋อง ตั๋วแห่งห้องเวียงใจ๋ สนุกสุขใจ๋ปอยใหญ่ก๋องก๋อง ให้เสียงตี๋ตุ๊กวิธี ข้างขอกวัง วันตกวันออกไต่เหนือ และก็หันหนูเหนือนอนนายังยอง แล้วก็ก๋องกู้ก๋อง ตี๋ตุ๊กบ่าตุ๊กปายมากั๋นเป๋นสายจุนา มาสู่หอพระเจ้าฟ้าราชา พ่องก็มาตี๋ก๋อง จุมใหญ่พ่องก็มาให้มองเซิง พ่องก็มาเปิงห่มกั๋น เป่าปี่สันกระสับ พ่องก็มาขับซอและจ้อย เสียงอิงอ้อยวอนใจ๋ พ่องก็มาฮกขะโยนไหววะวอง พ่องก็มาฟ้อนดาบกับปาลา พ่องเจิงไฟไปมาฟ้อนกาลาง พ่องก็เล่นหมากบ้าและหมากสกา ลางพ่องก็มาเล่นแสงแปด เสียไก่แวดกิ๋นมโหรสพนั้นนา ปานนาจักงาแตก พญาเจ้าว่าก็มาเลี้ยงแขกคนหลาย ผูกหมู่ญิงจายสาวบ้าน ตุ๊กเฒ่าๆ ญิงจายก็มาก้องงากองใหญ่ดังลวน ก็แล้วก็เวียงงากว้างม่วนบ่มียินสาง เป๋นมหาปางน้อยปอยใหญ่ตุ๊กผู้ว่าใจ๋ใฝ่จมปาน และหมู่เต้าคนอาหารซ้ำสอด เตียวเข้าออกหลายๆ ตังจุ่มนายไฟ ไฟข้าตุ๊กถ้วนหน้าม่วนมัวมันก็มีโดยประก๋านดังกล่าวมานี้แลนา บัดนี้หมายมีมูลศรัทธาต้านเจ้าภาพ หมายมีคุณโยมจันจรัตน์ แจ่มกระจ่าง อันเป๋นเจ้าของ เฟซบุ๊กกล้วยม่ำกับข้าวนึ่ง ก็ได้มาเป๋นเจ้าภาพเจ้ากั๋นธรรมเตสนา ผูกถ้วนแปดอันจื้อว่าธรรมละอองพระเจ้าดินเหนียว ผูกถ้วนแปดนี้ก็ได้เตสน์เตสนาธรรม ได้เป๋นตี้บัวระมวล ก็ขอบุญกุศลมวลผูกนี้ หื้อไปรอดไปเถิงเติงยังป้อเกิดแม่เกิดเจ้ากรรมและนายเวร สรรพสัตว์ตังหลายของคุณโยม จันจรัสแจ่มกระจ่าง อันเป๋นเจ้าของเฟซบุ๊กกล้วยม่ำกับข้าวนึ่ง ตี้อยู่บ้านสันติธรรม ก็ขอหื้อต้านได้เป๋นบุญกุศลติดต๋ามตั๋วต๋น ไว้กับต๋นกับตั๋ว ไว้ปายปากหน้า หื้อบุญสุนตานฟังธรรมเตสนาตังสองผูกสองก๋าน อย่างนี้แล้วก็ขอหื้อต้านตังหลายได้อยู่เย็นเป๋นสุขไปในทีฆากาละวันนี้ยามนี้เตี้ยงแต๊ดีหลี เหมือนดังตี้ได้กล่าวมานี้แลนา นิฏฐิตา กิริยาอันสังวรรณนา วิเศษจ๋าห้องเหตุอันจื้อว่าละอองพระเจ้าดินเหนียวผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ บรรดาศรัทธาอุบาสกอุบาสิกา ทายกทายิกาศรัทธานาบุญตังหลาย ได้ฟังธรรมผูกตี้แปด ในชั่วโมงตี้สอง ซึ่งได้ทดแทนท่านพระครูวรธรรมนาถ ท่านเจ้าอาวาสวัดหนองเหียง อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้จบเป๋นตี้บริมวลแม่นแล้ว อาตมาภาพจะได้สรุปย่อละอองพระเจ้าดินเหนียวผูกถ้วนแปด ในวันนี้ ในส่วนของนางสุชาดาเมื่อเถิงก๋างเมืองก็มุ่งตรงไปยังบ้านเศรษฐีท่านนึ่ง คนตังหลายตังปวงก่ำลังจะพากั๋นไปตัดไม้ตัดฟืนเอามาขาย หื้อกับป้อเศรษฐีนะ หื้อกับป้อเศรษฐีนะ ญาติโยมและต้านตังหลาย แล้วก็นางก็เข้าไปถามเพื่ออยากรับจ้างตัดฟืน หาทองคำเปียวไปติดพระพุทธรูป คนตังหลายตังปวงหันนางเป๋นคนชราจึงปากั๋นดูถูกดูแควน ว่าจะตัดกิ่งไม้นี่ไหวกา นะ นางก็ลองต๊า หื้อนางตัดไม้ 32 วา แล้วก็จะหื้อทองคำ 1 บาท นางก็ฮับกำต๊าวางหมวกและถุงวางไว้ เข้าไปตัดไม้ในป่า ตัดฟืนแบกกลับมาได้ตึง 32 วาจ๋ำนวนมาก เศรษฐีจึงได้หื้อก้ารางวัลกับนาง นางก็ได้นำกลับมาตี้บ้านจายตุ๊กตะ หื้อต๊าวสักกะนำทองคำมาตี๋แผ่เป๋นทองคำเปลว จากนั้นต๊าวสักกะก็นำทองคำเปลวติดพระพุทธรูปจ๋นงดงาม นำมาซึ่งความปีติแก่จายตุ๊กตะ ภรรยาและแม่เศรษฐินีพระองค์ก็ถามว่าทาสเก่านอกเมืองไปตางไหน เมื่อทราบแล้วก็ปากั๋นไปตี้อยู่ของทาสเก่านอกบ้าน ซึ่งก็รกรากรุงรัง พวกเขาก็จ้วยกั๋นปัดกวาด พอรุ่งเจ๊าท้าวสักกะเทวราช ในร่างของคนแก่ก็เข้าไปขอไม้กับพญาขัตติยราชราชา พระองค์ก็อนุญาต เมื่อได้ไม้แล้วก็พระองค์ก็จัดปรำมณฑลพิธี รอบพระธาตุเก่า ประดับประดาราชวัตรฉัตรธง จ๋นงดงามอร่ามเหลือ มีซุ้มโภชนะอาหารประดับ ดอกไม้ของหอมไปทั่วบริเวณวัด ส่วนจันตกุมารและภรรยา ก็อุ้มเอาพระเจ้าดินเหนียวมาประดิษฐานตั้งไว้ตี้พระธาตุ ขณะเดินมามีคนแก่คนเฒ่าบางส่วนก็นำเอาข้าวตอกดอกไม้มาปู๋จา แต่ส่วน มากก็คอยยินดีปีดา เพราะเห็นว่าเป๋นปอยของคนตุ๊กยาก กลับหัวเราะเยาะเย้ยด้วยซ้ำไป และก็บ่มีใครเดินต๋ามไปเลย มีแต่จันตกุมารภรรยาและแม่เศรษฐินี ญาติโยมและต้านตังหลาย ท้าวสักกะและมเหสีทั้งสี่เท่านั้นนะ เดินไปตวยกั๋น ส่วนท้าวสักกะก็อยากร่วมฉลองกับชายตุ๊กตะ ก็มีศรัทธาแรงกล้า พระองค์จึงไปนิมนต์เทพพรหม ครุฑ นาค น้ำ ปรมัย ไอศวร ญาติคนนำนาคีทั้งปวงในจักรวาล มาร่วมโมทนาปางบุญกุศลอันปางใหญ่ ปอยหลวงพระเจ้าดินเหนียว ฝ่ายพญาคติราชปราราช พร้อมด้วยจาวเมืองก็มาเฉลิมฉลองกั๋นอย่างรื่นเริงบันเทิงใจ๋กั๋นถ้วนหน้า มีเสียงก๊องเสียงก๋องนะ เสียงก๋องใหญ่ก๋องปู๋จา มีสะปะอันหยังนะ ญาติโยมตังหลาย อย่างตี้อาตมาภาพได้เตสน์เตสนาธรรม เป๋นก๋านฉลองได้พระเจ้าดินเหนียว เป๋นพระเจ้าตี้ได้จิตนา หรือว่าได้ทำก๋านแป๋ง ได้แป๋ง แล้วก็ได้ตานโดยชายตุ๊กตะนะ ญาติโยมต้านตังหลาย ก็เป๋นบุญเป๋นกุศล ญาติโยมตังหลาย ในผูกตี้ 9 ก็ติดต๋ามในสัปดาห์ของวันตี้ 21 นะ ญาติโยมตังหลายเนาะ 21 เดือนกันยายน ผูกตี้ 9 นะ ก็มีเจ้าภาพกับคุณโยมเจ้าของเฟซบุ๊ก คุณโยมแนน จากบ้านดอยสะเก็ด เป๋นเจ้าภาพเจ้ากั๋นในโอกาสนี้นะ ญาติโยมต้านตังหลาย ต๋อนนี้ก็คงจะได้ปั๋นโจคปั๋นชัยปั๋นปอน หื้อกับต๋นตั๋วของคุณโยมจันจรัตน์ แจ่มกระจ่าง เจ้าของเฟซบุ๊ก กล้วยหม่ำกับข้าวนึ่ง ตี้อยู่บ้านสันติธรรมเนาะ ฮับปอนกรวดน้ำนะโยมเนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา บุพะบุปผาราชะทานัง จตุปัจจัย ตายะวัตถุ ตานะปะตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน ติจัง ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี สิริสุขมังคละอันประเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธา คุณโยมจันจรัตน์ แจ่มกระจ่าง ก็มาเป๋นต้นเป๋นตานปู๋จารสธรรมเตสนา ตี้ว่าละอองพระเจ้าดินเหนียว หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากตุ๊กข์โศก โรคภัยไข้เจ็บ ตลอดเถิงขออุทิศบุญกุศลนี้ ฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร ไว้กับต๋นกับตั๋ว ไว้ปายปากหน้า จงมาปัตตาฮับทราบก๋องบุญก๋องกุศล ตี้มูลศรัทธาต้านตังหลายได้กระทำบำเพ็ญบุญในทีฆากาละวันนี้ยามนี้นั้น จุ่งจะมีตั้งแต่ดีหลี จายะตุภวัง จายะมังคะลัง จายะวินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ก็ขออนุโมทนาขอบคุณกับคุณโยม จันจรัตน์ แจ่มกระจ่าง เจ้าของเฟซบุ๊ก กล้วยหม่ำกับข้าวนึ่ง ได้เป๋นเจ้าภาพเจ้ากั๋นในผูกตี้ 8 ได้จบเป๋นตี้เรียบร้อย ก็ขออนุโมทนาในน้ำจิตน้ำใจ๋บุญกุศลตี้เกิดจากจิตจากใจ๋ ธรรมเตสนาปู๋จากัณฑ์ธรรม ในครั้งนี้ จตุปัจจัย 500 บาท ก็ขออนุโมทนาขอบคุณในบุญกิ๋นและเตตนาของท่าน ต๋อนนี้ก็จะได้เป๋นช่วงห้วงสุดท้ายของรายก๋าน เหลือเวลากับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ในโอกาสนี้ ทุกท่านทุกคนตี้ฮับฟังอยู่ตางบ้าน ตางคลื่นวิทยุ ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย อาตมาภาพก็จะขอทักทายกับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลายทุกต้านทุกคน ในวาระโอกาสตี้ได้ฮับฟังในเวลาทั้ง 2 ชั่วโมงนี้ ก็เจริญพรยังแม่เล็กหมู่ ได้ทักทายเข้ามา ขอเจริญพรกับคุณโยมแม่มาลี นภิกุล จากตลาดกัดก้อม หลังวัดยางกวง เมืองเจียงใหม่ กราบนมัสการเข้ามา เจริญพรกับคุณโยมเจ้าภาพกัณฑ์เทศน์ตะกี้ ก็คือคุณโยมจันจรัส แจ่มกระจ่าง กล้วยหม่ำกับข้าวนึ่ง เฟซบุ๊กของท่าน เจริญพรเน่อ อนุโมทนายังบุญกุศลตี้ท่านได้เป๋นเจ้าภาพในโอกาสนี้ เจริญพรกับคุณโยมกันดา ศรีเนตร จากบ้านหางดง เจริญพรกับมูลศรัทธาญาติโยมต้านตังหลายในเฟซบุ๊ก จื้อว่าคะนึงคำฟู เจริญพรกับคุณโยมนุ้ย แม่น้องบีม เจริญพรกับคนลุ่มน้ำวาง เจริญพรกับคุณโยมพิมพ์ทองไข่โต๊ะ ในโอกาสนี้ เจริญพรกับคุณโยมอรวรรณ โยธราช ในเฟซบุ๊กหนูๆ เจริญพรกับคุณโยมเฉลียว ชัยวงศ์ ได้กราบนมัสการเข้ามา เจริญพรกับคุณโยมสิริพันธ์ สิงห์ทร จากตลาดกาดก้อม หลังวัดยางกวงเช่นเดียวกั๋น ในโอกาสปัดนี้ก็ขออนุโมทนาขอบคุณ เจริญพรกับคุณโยมป้อนานอินหลา บินหลา บุญธรรมรักษ์ ในโอกาสนี้ได้ส่งค่าวฮ่ำคำกลอนเข้ามาว่า ฟังธรรมสองผูกสองกั๋น ม่วนงันสันเล้า สาธุเจ้าเตศน์ธรรม อิดก็อิด ม่วนก็ม่วนกั๋น เตศน์เตสนาธรรม น้ำกำพระเจ้า ละอองพระเจ้าดินเหนียว สาธุธรรมเจ้าก็เข้าท่าเข้าที เอาดินปั้นเป๋นพระ สารูปเจ้างามดีหลี ด้วยปารมีองค์อินทร์ต้านเจ้า มาจ้วยสร้างแป๋ง ปอมเป๋นผู้เฒ่า มาจ้วยเนิ่งเฮาต้านไท้ เกาะปริปุณณัง งามดีแต๊เล่า พระพุทธเจ้าองค์งาม ติดต๋ามฟังต๋อนหน้า สารธรรมม่วนสุขสันต์ สนุกม่วนงัน น้ำธรรมพุทธเจ้า น้ำธรรมพุทธเจ้า อนุโมทนาขอบคุณครับ ป้อนานอินหลา บินหลา บุญธรรมรักษ์ หรือป้อนานกาแฟดำ ได้ทักทายเข้ามา ข้อความเข้ามา ได้อ่านค่าวก้ำคำกลอนของท่าน ค่าวฮ่ำเรียบร้อยแล้ว อนุโมทนาม่วนงันสันเล้าในโอกาสนี้ เจริญพรกับคุณโยมเกษณี พงษ์พิกุล จากบ้านสันทรายหลวง ได้ทักทายเข้ามา สาธุธรรม และขอเจริญพรกับทุกท่านทุกสาย ตี้ได้กดไลก์กดแชร์ ได้แชร์ ตลอดเถิงได้ทักทายเข้ามาในโอกาสนี้ และญาติโยมต้านตังหลาย ก็เจริญพรกับคุณโยมอำพันธ์ มันธนา อำพันธ์ จากบ้านดงป่าลัน คุณหมอแม่นกเนาะ ก็ขอเจริญพร เจริญพรกับคุณโยมธนวรรณ พุทธงาม ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย ตี้ต้านตังหลายได้เป๋นบุญกุศล ได้ทักทายเข้ามาในก๋านฮับฟัง แล้วก็จะได้เป๋นเจ้าภาพบุญกุศลยังกฐินสามัคคีของทางวัด ก็อนุโมทนาขอบคุณเน่อ ในโอกาสวันนี้ก็ขออนุโมทนาขอบคุณกับแม่สุนี กองบุญ ทักทายเข้ามาฮับฟังอยู่ ก็ขออนุโมทนาขอบคุณกับทุกท่านทุกสายในเมสเซนเจอร์ แล้วก็ไลน์ ก็เจริญพรกับแม่นวลนิด ชาวชาติ เจริญพรกับคุณโยมพินชริยา นิติประสาท เจริญพรกับคุณโยมเกษณี ชัยเทพ ณ โอกาสบัดนี้ เจริญพรกับคุณโยมกลุ่มฟังธรรมะสู่ใจ๋ของอาตมาภาพโตยทุกท่านทุกคนตี้ฮับฟัง ทุกท่านทุกสาย ณ โอกาสบัดนี้ เป๋นบุญเป๋นกุศลกับตั๋วต๋นของท่าน หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศก โรคภัยไข้เจ็บตังหลายตังปวงนะ ก็ขออนุโมทนาขอบคุณกับทุกท่าน ญาติโยมตี้อยู่ตางใดตี้ฮับฟังอาตมาภาพในค่ำแลงนี้ ก็ขอเจริญพรทุกท่านได้ทักทายเข้ามาเอื้อนเอ่ยในสายรายการธรรมะ ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ขอเจริญพรกับคุณโยมเกษราเนาะ พงษ์พิกุล แหมครั้งนึ่ง พอดีว่าได้มีโยมตี้จื้อว่าเกษณี มีในเฟซบุ๊ก ในไลน์ ก็กึ๊ดเถิงจื้อนั้น คุณโยมแม่เกษรา พงษ์พิกุล จากบ้านสันทรายหลวง ทักทายเข้ามา อนุโมทนาขอบคุณเน่อ ในโอกาสนี้ญาติโยมตังหลาย เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ต๋อนนี้มีสายเข้ามาแล้วเน่อ เจริญพร คุณโยมแม่สมผัส บ้านแม่ย้อย เจ้า ฟังแต่มา ฟังแล้วเนาะ กี่โมงแล้วเจ้า ฟังเมื่อกี่โมง เมื่อผูกแรกกะ เจ้า มีคติสอนใจ๋ดีเจ้า ดีเนาะ ฟัง ฟังเต็มเลย วันนี้สองผูก อันกะ รวดเลยเนาะ เจ้า วันนี้มาแตนเปิ้น เจ้า นะ อนุโมทนาเน่อ เจ้า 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 อนุโมทนาเน่อ ได้ ได้ ได้เลย อนุโมทนา อนุโมทนาเน่อ เจ้า เจ้า สาธุ สาธุ ก็ขออนุโมทนาขอบคุณกับคุณแม่ โยมสมผัสนะ ในโอกาสนี้คุณแม่ยายสมผัส บ้านแม่ย้อยเน่อ ทักทายเข้ามาในไลน์ โทรเข้ามา อนุโมทนาขอบคุณ ก็เจริญพรกับญาติโยมตี้รับฟังทุกๆ ตี้ของคลื่นวิทยุ บ่ว่าจะเป๋นคลื่น 104.50 ในโอกาสนี้ แล้วก็คุณโยมตี้ฮับฟังจากคลื่นวิทยุวัดพระบาทอุดม อำเภอฝาง คลื่นวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม คลื่นวิทยุวัดห้วยตองสัก อำเภอจอมตอง คลื่นวิทยุศรีปันเงิน อำเภอสันป่าตอง แล้วก็บ้านต้งเรดิโอ อำเภอสันป่าตอง ทุกท่านทุกคนตี้ฮับฟังนะ ในโอกาสนี้ก็เจริญพรกับสายเข้ามาแล้ว เจริญพร คุณแม่นิพา นมัสการเจ้า ฟังอยู่เนาะ ม่วนดีเนาะ เจ้าของผูกม่วนดีขนาดนี้ ฟังแล้วเนาะ ฟังแล้วเนาะ ได้ เจ้า ม่วนดีเจ้า ฟังตลอดเลยอะ อาทิตย์หน้า อาทิตย์หน้าต๋อนบ่ายบ่มี มีก็ต๋อนเจ๊าเน่อ เออ ต๋อนเจ๊าก็คงบ่มี วันก๋านหน้า เจ้า เพราะว่าเปิ้นมีงานตี้ เจ้า วัด ตี้อัน เจ้า ดอยสองเมือง พระเจ้าสองเมืองเนาะ เจ้า ก็ได้เตสน์รวดวันนี้ อนุโมทนาเน่อ เจ้า เจ้า ไหว้สาเจ้า จ้า อนุโมทนาเน่อ เจ้า ขอขอบคุณกับคุณแม่นิพาจากบ้านแม่ย้อย ได้ทักทายเข้ามา คุณโยมแม่ได้เข้ามาตะกี้ แม่จันทร์ฟองนะ แม่จันทร์ฟองจากแจ้ห่มโทรเข้ามาในสายรายการเน่อ ต๋อนนี้ก็ขอทุกท่านได้โทรปิ๊กเข้ามาได้ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ต๋อนนี้มีสายเข้ามา เจริญพร เจริญ สาธุ ไหว้สาเจ้า โทรจากเมืองน่านนะเจ้า เมืองน่านเลยกะ เจ้า ฟังคลื่นอะหยัง ฟังคลื่นหยังแม่ ฟังอะหยัง คลื่นสีขาวกะ เอาคลื่นสีขาวไปปุ้นเนาะ อ๋อ อนุโมทนาเน่อ เจ้า แม่หยัง แม่หยัง เจ้า แม่หยัง แม่สิรินทร จันเนตร อ๋อ แม่สิรินทร จันเนตร จากเมืองน่านเนาะ เออ อำเภอเมือง จังหวัดน่าน อ๋อ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อหน่อยเจ้า จ้า อนุโมทนาเน่อ อนุโมทนา เจ้า สาธุ สาธุ เจ้า จ้า เจ้า สาธุ สาธุ เจ้า ก็อนุโมทนาขอบคุณกับคุณโยมแม่สิรินทรจากบ้านเมืองน่าน อำเภอน่าน จังหวัดน่านนะ อำเภอเมือง จังหวัดน่านเนาะ ได้ทักทายเข้ามาในรายการธรรมะ ต๋อนนี้ก็มีสายซ้อนเข้ามา ญาติโยมตังหลาย ถ้าหากจะโทรศัพท์เข้ามาก็เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ญาติโยมตังหลาย ได้ทักทายเข้ามา คุณโยมแม่จันทร์ฟองจากบ้านแม่แจ้ห่ม โทรเข้ามาแถมกำเน่อ ต๋อนนี้สายของท่านเข้ามาแล้ว แต่บ่ได้ฮับ ถ้าหากว่าจะโทรเข้ามาก็เบอร์โทรศัพท์ 096 262 9694 นะ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับบรรดาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ตี้ฮับฟังในโอกาสกาละบัดนี้นะ ทุกท่านทุกคนตี้ฮับฟังทุกคลื่นวิทยุตี้อาตมาภาพได้กล่าวไปเมื่อตะกี้ ท่านใดอยากจะโทรศัพท์เข้ามาอู้จ๋าเป๋นขวัญก๋ำลังใจ๋กับอาตมาภาพก็ขอเจริญพร เจริญพรป้อ ป้อนะ ป้อวินเนาะ ครับ ครับ ป้อวินจากเวียงป่าเป้าเนาะ ครับ ชัดเจนเลย ครับ ชัดเจนเนาะ ฟังตี้ไหน ฟังคลื่นไหน อัน 104 อะ 104 เนาะ อ๋อ ครับ อนุโมทนาขอบคุณเน่อ ป้อวินเน่อ ครับ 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 ไปจ้ะ ครับ ฟังไปเรื่อยๆ ทุกอาทิตย์เน่อ ฟังตลอดอะ อ๋อ อันกะ ลูกหลงทุกตนเน่อ ครับ ครับ อนุโมทนาเน่อ ครับ สาธุ สาธุ ครับ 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 ก็ขออนุโมทนาขอบคุณกับป้อวิน จากอำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้ทักทายเข้ามา ก็เจริญพร ไหว้ กราบไหว้สาเจ้า ต้านเจ้าคุณเจ้า คุณโยมแม่จื้อหยัง แม่จันติ๊บ แม่จันติ๊บ ศรี วัดเกตการามเจ้า เกตการามเมืองเจียงใหม่นี่บ่ เจ้า อ๋อ อนุโมทนาขอบคุณเนาะ ฟังคลื่น 104 เนาะ ฟังของปู่ก็ม่วนดีวันนี้เจ้า อันกะ ได้สาระธรรมเนาะ เจ้า ไปเจ้าละเจ้า อ๋อ อันกะ ดีใจ๋เจ้าได้ฟัง อันกะ อนุโมทนาเน่อ เจ้า เจ้า ฟังอาทิตย์ต่อไปปู๊นน่ะ วันตี้ 21 เน่อ ละอองพระเจ้าดินเหนียว เจ้า กราบไหว้สาเจ้า อนุโมทนา อนุโมทนาเน่อ สาธุ สาธุ เจ้า เจ้า อนุโมทนา ต๋อนนี้ก็ยังมีโอกาสได้ทักทายกับบรรดาญาติโยมแหม ประมาณ 3 นาทีเน่อ ญาติโยมตังหลาย ท่านใดตี้จะทักทายเข้ามาอู้จ๋าในรายก๋าน ก็ขอเจริญพร ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อญาติโยมตังหลาย อาตมาภาพจะได้ทักทายพบปะกั๋นเป๋นขวัญก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ในโอกาสตี้ได้ฮับฟังเตสน์ธรรมไปเรียบร้อย ก็ญาติโยมตังหลายก็ร่วมด้วยจ้วยกั๋นฮับฟังธรรมะ เป๋นเสียงแห่งธรรม เพื่อสูจิตสูใจ๋ หื้อญาติโยมตังหลายมีความสุขก๋าย มีความสบายอก มีความสบายใจ๋เน่อ ในโอกาสนี้ ก็ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ก็ขออนุโมทนาขอบคุณบรรดาญาติโยมตี้จะโทรเข้ามาเน่อ ในโอกาสนี้ อาตมาภาพจะได้ขอประชาสัมพันธ์ข่าวสารในงานบุญงานกุศลของทางวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา โดยท่านอาจารย์พระครูสถิตธุราธร ได้ฝากประกาศงานบุญกฐินสามัคคีในวันตี้ 18 พฤศจิกายน 2564 ญาติโยมจะร่วมทำบุญได้ก็แจ้งความประสงค์จำนงหมายจากทางวัดอาตมาภาพก็ได้เน่อ ต๋อนนี้จะได้ฮับสายกับบรรดาญาติโยม เจริญพร เจ้า กราบไหว้สาเจ้า คุณโยมแม่ตี้ไหน เจ้า แม่จากตี้ไหน อยู่ป่าบงเวียงฝางเจ้า ป่าบง ฟังสองผูกเลยวันนี้เจ้า สองผูกเวียงฝางเนาะ เจ้า เวียงฝาง เจ้า คลื่นนั้นคณะสงฆ์วัดพระบาทอุดมเนาะ วัดพระบาทอุดมเจ้า ออกทุกวันอังคาร เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า อนุโมทนาเนาะ เจ้า เจ้า อนุโมทนาเนาะ เจ้า สาธุเจ้า สาธุ สาธุ แม่หยังก่อ แม่หยังก่อ แม่พันธุ์เจ้า แม่พันธุ์เนาะ เจริญพร เจ้า เจริญพร เจ้า ขออนุโมทนาขอบคุณกับแม่พันธุ์จากบ้านเวียงฝาง อำเภอฝาง จังหวัดเจียงใหม่ คลื่นวัดพระบาทอุดมได้ทักทายเข้ามา ในโอกาสนี้อาตมาภาพก็คงจะได้ลาบรรดาศรัทธาญาติการ เฮาก็ได้พบปะกั๋นในสัปดาห์ต่อๆ ไปเน่อ ขอลาก่อนเต๊อะญาติโยมตังหลาย อาตมาภาพขอลาไป ศรัทธาใหญ่น้อย ป้อน้อยป้อหนาน พระเณรเถรน้อย ขอลาไปก่อนเน่อ เวลาหมดไปสบายกั๋นเต๊อะ ไว้โอกาสหน้ายังมี ลาป้อหนานป้อน้อย หื้ออยู่โสกี โจคใจ๋หื้อมี อยู่ดีเตี้ยงมั่น ร่ำรวยเงินทองอย่าได้ยากกั้น หิหาเงินทองตุ้นเต้า ปราศจากโรคาโจคมาแต่เจ๊า เงินทองหลั่งไหลเข้าครอบครัว เวลาหมดแล้วผ่องแผ้วต๋นตั๋ว ตุ๊กๆ คนครอบครัว มีความสุขทั่วหน้า เจริญสุขเจริญศรี ป้ออุ๊ยแม่ป้า อายุวรรณะเกินร้อย อยู่ม่วนกิ๋นหวานสำราญจื้นจ๊อย ตลอดลูกน้อยหลานแดง อายุวรรณะพละเข้มแข็ง อยู่ดีมีแฮง ทุกคนเน่อเจ้า ทุกคนเน่อเจ้า รวยรวยแล้วรวยแถม รวยรวยรวย เฮงเฮงเฮง ทุกท่านทุกคน ทุกต๋น ทุกองค์องค์เน่อ สาธุ สาธุ ขอเจริญพร